ప్రైజ్ ద లార్డ్. ప్రభు పేరిట మీకు శుభములు తెలియజేసుకుంటున్నాను. ఈ 1000 స్తుతులు చెప్పడానికి దేవుడు నాకు ఇచ్చిన ఈ యోగ్యతను బట్టి దేవాతి దేవునికి నేను కృతజ్ఞతాస్తుతులు తెలియజేసుకుంటున్నాను. 1000 స్తుతులు మనము రోజు అనుదినము మనం వింటూ వాటిని మనము పఠిస్తూ ఉంటే దేవుడు మన జీవితంలో మన ఊహించలేని మేలులతో ఊహించలేని అద్భుత కార్యములతో మనల్ని నింపుతాడు. మరి మనము ఎప్పుడు దేవుని స్తుతించే వారిగా ఉండడం కోసమే దేవుడు మనల్ని సృష్టించాడనే విషయం తెలుసుకొని మనము నిత్యము దేవుణ్ణి స్తుతిస్తూ ఆరాధిస్తూ పూర్ణ హృదయముతో ఆయన్ను ఎందు నమ్మిక ఉంచి దేవుని స్తుతించుదాం. అబ్బా తండ్రి మీకు స్తోత్రములు, ప్రేమగల తండ్రి మీకు స్తోత్రములు, నిత్యుడగు తండ్రి మీకు స్తుతులు స్తోత్రములు, పరలోకపు తండ్రి మీకు స్తోత్రములు, ఆత్మలకు తండ్రి మీకు స్తోత్రములు, జ్యోతిర్మయుడైన తండ్రి మీకు స్తోత్రములు, కనికరము గల తండ్రి మీకు స్తోత్రములు, మహిమ గల తండ్రి మీకు స్తోత్రములు, నన్ను సృష్టించిన తండ్రి మీకు స్తోత్రములు, నన్ను పుట్టించిన తండ్రి మీకు స్తోత్రములు, నన్ను స్థాపించిన తండ్రి మీకు స్తోత్రములు, నా యొక్క మా యొక్క తండ్రి మీకు స్తోత్రములు, మన అందరికీ తండ్రి మీకు స్తోత్రములు, యేసుక్రీస్తు యొక్క తండ్రి మీకు స్తోత్రములు, నీతిగల తండ్రి మీకు స్తోత్రములు, రహస్యమందున్న తండ్రి మీకు స్తోత్రములు, నీతిమంతుల తండ్రి మీకు స్తోత్రములు, ఇజ్రాయేలులకు తండ్రి మీకు స్తోత్రములు, జీవము గల తండ్రి మీకు స్తోత్రములు, మాకు రాజ్యము అనుగ్రహించుటకు ఇష్టమయ్యున్న తండ్రి మీకు స్తోత్రములు, మహోన్నతుడగు దేవా మీకు స్తోత్రములు, మహాదేవా మీకు స్తోత్రములు, జీవము కలిగిన దేవా మీకు స్తోత్రములు, ప్రేమ గల దేవా మీకు స్తోత్రములు, ప్రేమకు సమాధానముకు కారకుడైన దేవా మీకు స్తోత్రములు, ప్రేమ గల మా తండ్రి మీకు స్తోత్రములు, శాశ్వతుడైన దేవా మీకు స్తోత్రములు, ఆదరణను అనుగ్రహించువాడా మీకు స్తోత్రములు, ఓర్పునకు ఆదరణకు కర్తయగు దేవా మీకు స్తోత్రములు, మహిమ గల దేవా మీకు స్తోత్రములు, కృపగల దేవా మీకు స్తోత్రములు, కృపచేత నన్ను పిలిచిన దేవా మీకు స్తోత్రములు, అబ్రహాము దేవా మీకు స్తోత్రములు, ఇస్సాకు దేవా మీకు స్తోత్రములు, యాకోబు దేవా మీకు స్తోత్రములు, యెహోషువా దేవా మీకు స్తోత్రములు, ఇజ్రాయేలీయుల దేవా మీకు స్తోత్రములు, ఏలియా యొక్క దేవా మీకు స్తోత్రములు, దావీదు దేవా మీకు స్తోత్రములు, దానియేలు యొక్క దేవా మీకు స్తోత్రములు, శద్రకు మేషకు అభిజ్ఞగోలు అను వారి యొక్క దేవా మీకు స్తోత్రములు, తండ్రి అయిన దేవా మీకు స్తోత్రములు, మా పితరుల దేవా మీకు స్తోత్రములు, నా పితరుల దేవా నీకు స్తోత్రములు, నా పితరుల యొక్క దేవా మీకు స్తోత్రములు, కొండలకు దేవా మీకు స్తోత్రములు, లోయల యొక్క దేవా మీకు స్తోత్రములు, సర్వలోకమునకు దేవా మీకు స్తోత్రములు, సర్వాధికారి అయిన దేవా మీకు స్తోత్రములు, లోకమందున్న సకల రాజ్యములకు దేవా మీకు స్తోత్రం, పరలోకమునకు భూలోకమునకు దేవా మీకు స్తోత్రములు, పైన ఆకాశమందును కింద భూమి అందును ఉన్న దేవా మీకు స్తోత్రములు, భూదిగంతముల వరకు మనుషులను ఎరుగునట్లు యాకోబు వంశమును ఏలుచున్న దేవా మీకు స్తోత్రములు, అద్భుతములు చేయువాడా మీకు స్తోత్రములు, బలవంతుడైన దేవా మీకు స్తోత్రములు, సర్వశక్తి గల దేవా మీకు స్తోత్రములు, సముద్రపు పొంగు దాని తరంగములను అణచివేయుచున్న దేవా మీకు స్తోత్రములు, సత్యవంతుడవైన దేవా మీకు స్తోత్రములు, అద్వితీయ సత్యవంతుడవైన దేవా మీకు స్తోత్రములు, తండ్రి అగు దేవా మీకు స్తోత్రములు, అక్షయుడును అదృశ్యుడునగు అద్వితీయ దేవా మీకు స్తోత్రములు, ప్రభు అయిన యేసుక్రీస్తు యొక్క దేవునికి స్తోత్రములు చెల్లించుకుందాం. ఆకాశమందున్న దేవా మీకు స్తోత్రములు, ప్రభు పరిశుద్ధమైన దేవా మీకు స్తోత్రములు, నమ్మదగిన దేవా మీకు స్తోత్రములు, వాగ్దానములను చేసిన దేవా మీకు స్తోత్రములు, నిబంధనను చేసిన దేవా మీకు స్తోత్రములు, నిరీక్షణ కర్తవగు దేవా మీకు స్తోత్రములు, కనికరము గల దేవా మీకు స్తోత్రములు, కరుణా సంపన్నుడవైన దేవా మీకు స్తోత్రములు, నీతికి ఆధారమగు దేవా మీకు స్తోత్రములు, ప్రతీకారము చేయు దేవా మీకు స్తోత్రములు, ఆయన చర్యలన్నీయూ న్యాయములని సెలవిచ్చిన దేవా మీకు స్తోత్రములు, నిర్దోషి అయి నమ్ముకోదగిన దేవా మీకు స్తోత్రములు, సైన్యములకు అధిపతి అయిన దేవా మీకు స్తోత్రములు, నా దేవా నీకు స్తోత్రములు, నన్ను కనిన దేవా నీకు స్తోత్రములు, నన్ను పుట్టించిన దేవా నీకు స్తోత్రములు, నన్ను చూచుచున్న దేవా నీకు స్తోత్రములు, బేతేలు దేవా దర్శనమిచ్చు దేవా నీకు స్తోత్రములు, సమస్త శరీర ఆత్మలకు దేవుడయ్యున్న దేవా మీకు స్తోత్రములు, నిరంతరము స్తుతింపబడుతున్న తండ్రి మీకు స్తోత్రములు, శాశ్వత జీవము గల దేవా మీకు స్తోత్రములు, నిరంతరము ఏలుబడి చేయుచున్న దేవా మీకు స్తోత్రములు, అద్వితీయ దేవా మీకు స్తోత్రములు, జ్ఞానము గల దేవా మీకు స్తోత్రములు, మర్మములను బయలుపరచు దేవా మీకు స్తోత్రములు,
దేవతలకు దేవానికి స్తోత్రములు రాజువైన నా దేవానికి స్తోత్రములు మహాదేవానికి స్తోత్రములు ఐశ్వర్యముగల దేవామికి స్తోత్రములు మా అవసరములు తీర్చు దేవానికి స్తోత్రములు వృద్ధి కలగజేయు దేవామికి స్తోత్రములు జయము అనుగ్రహించు దేవామికి స్తోత్రములు సమాధానకర్తయగు దేవామికి స్తోత్రములు అన్యాయమును చేయు వారి మీద కోపపడు దేవామికి స్తోత్రములు రోషముగల దేవామికి స్తోత్రములు పాపమును పరిహరించు దేవామికి స్తోత్రములు ఆశ్చర్యక్రియలను జరిగించు దేవామికి స్తోత్రములు సమస్తమును జరిగించు దేవామికి స్తోత్రములు మన రక్షకుడైన దేవామికి స్తోత్రములు నా రక్షణకర్తవైన దేవానికి స్తోత్రములు ఆనందము సంతోషము కలగజేయు తండ్రి మీకు స్తోత్రములు శ్రీమంతుడగు దేవామికి స్తోత్రములు నాకు పేరు పెట్టి పిలిచిన దేవా మీకు స్తోత్రములు లేని వాటిని ఉన్నట్లుగా పిలిచిన దేవా మీకు స్తోత్రములు అబద్ధము ఆడజాలని దేవా మీకు స్తోత్రములు నీవు నన్ను మరుగుపరచుకొనిన దేవా మీకు స్తోత్రములు మాకు వెలుగు అనుగ్రహించు దేవా మీకు స్తోత్రములు మనకు పరిపూర్ణ సౌందర్యము గల సియోనులో నుండి ప్రకాశించు దేవా మీకు స్తోత్రములు తన పరిశుద్ధత తోడని సెలవిచ్చిన దేవా మీకు స్తోత్రములు నిరంతరము తరములన్నిటినీ రాజ్యమునే దేవామికు స్తోత్రములు ఇజ్రాయేలుల ఎడల శుద్ధ హృదయము ఎడల దయాళుడవైన దేవామికు స్తోత్రములు సమీపమునకును దూరమునకు నుండి వాడా మీకు స్తోత్రములు పురాతన కాలము మొదలుకొని ఆసీనుడవైన దేవామికు స్తోత్రములు ప్రభువులకు ప్రభువామికు స్తోత్రములు ప్రభువైన యెహోవామికు స్తోత్రములు సైన్యములకు అధిపతి అయిన యెహోవామికు స్తోత్రములు సీలోహు సమాధానకర్తయగు ప్రభువామికు స్తోత్రములు రాజులకు రాజామికు స్తోత్రములు ఆలోచనకర్తయగు ప్రభువామికు స్తోత్రములు మమ్మను స్వస్థపరచు దేవామికు స్తోత్రములు యెహోవా మహోన్నతుడామికు స్తోత్రములు యెహోవా వైన పరిశుద్ధ దేవామికు స్తోత్రములు యెహోవా పరిశుద్ధపరచు దేవామికు స్తోత్రములు న్యాయము తీర్చు దేవామికు స్తోత్రములు మనకు నీతియగు యెహోవామికు స్తోత్రములు నిత్యము వెలుగుగా నుండి యెహోవామికు స్తోత్రములు నేను యెహోవాను సర్వశరీరులకు దేవుడునని సెలవిచ్చిన దేవామికు స్తోత్రములు హెబ్రీయుల దేవుడగు యెహోవామికు స్తోత్రములు సహాయము చేయువాడవైన యెహోవామికు స్తోత్రములు నన్ను విమర్శించు ప్రభువానికి స్తోత్రములు మాకు ముందుగా నడుచుచున్న మా దేవుడైన యెహోవామికు స్తోత్రములు ప్రభువే ఆత్మ ఆత్మయున్న దేవామికు స్తోత్రములు మనకు ప్రభు ఒక్కడే ఆయన యేసుక్రీస్తు అని సెలవిచ్చిన దేవామికు స్తోత్రములు యెహోవా గొప్పవాడా బహుకీర్తనీయుడైయున్న దేవామికు స్తోత్రములు యెహోవా దయాళుడా మీకు స్తోత్రములు మార్పులేని వాడవైన యెహోవా మీకు స్తోత్రములు యథార్థవంతుడైన యెహోవా మీకు స్తోత్రములు యెహోవా సత్యదేవా మీకు స్తోత్రములు బాలాఢ్యుడైన యెహోవా మీకు స్తోత్రములు పరలోకపు దేవుడైన యెహోవా మీకు స్తోత్రములు ఆకాశమును భూమికి ప్రభువా మీకు స్తోత్రములు సర్వలోకనాథుడగు యెహోవా మీకు స్తోత్రములు మృతులకు సజీవులకు ప్రభువా మీకు స్తోత్రములు ఆయన ఆధిపత్యము చిరకాలము వరకు ఆయన రాజ్యము తరతరముల వరకు ఉన్నందుకు మీకు స్తోత్రములు రాజువైన యెహోవా మీకు స్తోత్రములు రాజులకు రాజువైన యెహోవా మీకు స్తోత్రములు మహిమగల రాజా మీకు స్తోత్రములు సర్వభూమికి రాజా మీకు స్తోత్రములు మహారాజా మీకు స్తోత్రములు యుగములకు రాజా మీకు స్తోత్రములు శాలేము రాజా మీకు స్తోత్రములు నీతికి రాజా మీకు స్తోత్రములు సాత్వికుడైన రాజు నీకు స్తోత్రములు సకల యుగములకు రాజా మీకు స్తోత్రములు అక్షయుడవైన రాజా మీకు స్తోత్రములు అదృశ్యుడవైన రాజా మీకు స్తోత్రములు యూదుల రాజా మీకు స్తోత్రములు ఇజ్రాయేలు రాజా మీకు స్తోత్రములు యాకోబు రాజా మీకు స్తోత్రములు యోషురునులో రాజా మీకు స్తోత్రములు పరిశుద్ధ పర్వతము అయిన సియోను మీద ఆసీనుడవైన రాజా మీకు స్తోత్రములు జయధ్వని గల రాజా మీకు స్తోత్రములు రాజులకు ప్రభువా మీకు స్తోత్రములు రాజులకు విజయము దయచేయువాడా మీకు స్తోత్రములు భూపతులకు అధిపతి అయిన వాడా మీకు స్తోత్రములు అధిపతులకు అధిపతి అయిన వాడా మీకు స్తోత్రములు దేవుడు సర్వభూమికి రాజయున్న దేవానికి స్తోత్రములు భూరాజులకు భీకరుడువైన తండ్రి మీకు స్తోత్రములు సమాధానపు రాజా మీకు స్తోత్రములు సమాధానమునకు కారకుడైన వాడా మీకు స్తోత్రములు సమాధానకర్తయగు దేవా మీకు స్తోత్రములు అధికారుల పొగరును అణచువాడా మీకు స్తోత్రములు న్యాయాధిపతులను మాయాస్వరూపులుగా చేయువాడా మీకు స్తోత్రములు యెహోవా నిరంతరము రాజై ఉన్నాడు అందును బట్టి దేవునికి స్తుతులు స్తోత్రములు చెల్లించుకుందాం నా రాజానికి స్తోత్రములు పరలోకపు రాజా మీకు స్తోత్రములు సముద్రము నుండి సముద్రము వరకు యుప్రటిస్ నది మొదలుకొని భూదిగంతముల వరకు ఆయన ఏలును
అందున కొరకు స్తుతి స్తోత్రములు చెల్లించుకుందాం. ఆయన రాజ్యము అంతము లేనందుకు ఆయనకు స్తుతి స్తోత్రములు చెల్లించుకుందాం. పరిశుద్ధుడు పరిశుద్ధుడు అని వేవేల దూతలతో కొనియాడబడుతున్న దేవునికి మనం స్తుతి స్తోత్రములు చెల్లించుకుందాం. అతి పరిశుద్ధమైన వాడా మీకు స్తోత్రములు, ఇజ్రాయేలు పరిశుద్ధుడా మీకు స్తోత్రములు, దేవుని పరిశుద్ధుడా మీకు స్తోత్రములు, నీ పరిశుద్ధ సేవకుడైన యేసు నామమునకు నీకు స్తోత్రములు. పరిశుద్ధుడు నిత్య నివాసి అయిన వాడా మీకు స్తోత్రములు. యెహోవా నగు నేను పరిశుద్ధుడనై ఉన్నానని సెలవిచ్చిన దేవా మీకు స్తోత్రములు. నేను మీ మధ్య పరిశుద్ధ దేవుడనని సెలవిచ్చిన దేవా మీకు స్తోత్రములు. పరిశుద్ధతను బట్టి మహానీయుడైన దేవా మీకు స్తోత్రములు. సైన్యములకు అధిపతియగు యెహోవా మీకు స్తోత్రములు. యెహోవాను నామము కలిగిన దేవా మీకు స్తోత్రములు. యెహోవా ఈరే అయిన దేవా మీకు స్తోత్రములు. యెహోవా శాలేము మీకు స్తోత్రములు. యెహోవా షమ్మా మీకు స్తోత్రములు. యెహోవా నిసీ మీకు స్తోత్రములు. యెహోవా ఈలియన్ మీకు స్తోత్రములు. యెహోవా రోహి మీకు స్తోత్రములు. యెహోవా సిటికేనో మీకు స్తోత్రములు. యెహోవా సభయోతు మీకు స్తోత్రములు. యెహోవా మెక్కదేసో మీకు స్తోత్రములు. యెహోవా రిబేకా మీకు స్తోత్రములు. యెహోవా ఒసేనో మీకు స్తోత్రములు. యెహోవా ఎలోహీం మీకు స్తోత్రములు. యెహోవా ఎలోగా మీకు స్తోత్రములు. యెహోవా ఎలోహే, యెహోవా నా యొక్క దేవానికి స్తోత్రములు. ఎలోహీం అన్ని స్థలములలో వ్యాపించువాడా మీకు స్తోత్రములు. ఎలీషా డామ్ సర్వశక్తి గల దేవానికి స్తోత్రములు. యేసు అను పేరు కలిగిన దేవా మీకు స్తోత్రములు. ఇమ్మానుయేలు పేరును కలిగిన దేవా మీకు స్తోత్రములు. దేవుని వాక్యము అను నామము గల దేవా మీకు స్తోత్రములు. ఆయన నామము ఘనమైనదని సెలవిచ్చిన దేవా మీకు స్తోత్రములు. ఆయన నామము కీర్తించుడని మనోహరమైనదని కీర్తనల ద్వారా సెలవిచ్చిన దేవా మీకు స్తోత్రములు. నీ పేరు పోయబడిన పరిమళ తైలముతో సమానమని పలికిన దేవా మీకు స్తోత్రములు. ఆయన నామము పరిశుద్ధమైనదని సెలవిచ్చిన దేవా మీకు స్తోత్రములు. పూజింపదగినదని సెలవిచ్చిన దేవా మీకు స్తోత్రములు. నీవు మహత్యము గలవాడవని, నీ శౌర్యమును బట్టి నీ నామమును ఘనమైనదాయనని సెలవిచ్చిన దేవా మీకు స్తోత్రములు. మహిమతో నిండి ఉండిన నీ నామమునకు స్తోత్రములు. తన ఘనమైన నామమునకు స్తోత్రములు. ప్రతి నామమునకు పైనామముగా ఆయనకు అనుగ్రహించును కాబట్టి ఆయనకు స్తోత్రములు చెల్లించుకుందాం. సకలాశీర్వచన స్తోత్రములకు మించిన నీ ఘనమైన నామము స్తుతింపబడునుగాక. అందును బట్టి మీకు స్తోత్రములు. నీవు నీ నామము సమీపముగా ఉన్నందుకు మీకు స్తోత్రములు. యెహోవా నామము బలమైన దుర్గము కాబట్టి స్తోత్రములు. పరిశుద్ధ ఆత్మగల దేవా మీకు స్తోత్రములు. సత్య స్వరూపియగు ఆత్మదేవా మీకు స్తోత్రములు. కరుణ నొందించు ఆత్మదేవా మీకు స్తోత్రములు. మహిమ స్వరూపి అయిన ఆత్మదేవా మీకు స్తోత్రములు. జీవమునిచ్చు ఆత్మదేవా మీకు స్తోత్రములు. తండ్రి యొక్క ఆత్మదేవా మీకు స్తోత్రములు. క్రీస్తు యొక్క ఆత్మదేవా మీకు స్తోత్రములు. జ్ఞాన వివేకములకు ఆధారమగు ఆత్మదేవా మీకు స్తోత్రములు. బలములకు ఆధారమగు ఆత్మదేవా మీకు స్తోత్రములు. జీవింపజేయు ఆత్మదేవా మీకు స్తోత్రములు. మమ్మను ఓదార్చువాడవైన ఆత్మదేవా మీకు స్తోత్రములు. జ్ఞానము గల ఆత్మదేవా మీకు స్తోత్రములు. ప్రభు యొక్క ఆత్మదేవా మీకు స్తోత్రములు. ప్రభువగు యెహోవా ఆత్మదేవా మీకు స్తోత్రములు. నిత్యుడగు ఆత్మదేవా మీకు స్తోత్రములు. సర్వోన్నతుని శక్తి అయిన ఆత్మదేవా మీకు స్తోత్రములు. పరిశుద్ధమైన ఆత్మదేవా మీకు స్తోత్రములు. కుమారుని ఆత్మదేవా మీకు స్తోత్రములు. దత్తపుత్రాత్మ అనుదేవా మీకు స్తోత్రములు. దయగల ఆత్మదేవా మీకు స్తోత్రములు. ఆదరణకర్తయగు దేవా మీకు స్తోత్రములు. విజ్ఞాపన చేయు ఆత్మదేవా మీకు స్తోత్రములు. ఆయన మనయందు నివసింపజేసిన ఆత్మ మత్సర పడుతున్నంతగా ఆపేక్షించునా అను లేఖనము నెరవేర్చినందుకు మీకు స్తోత్రములు. ఉచ్చరింప శక్యము కాని మూలుగులతో మన పక్షముగా విజ్ఞాపన చేయు ఆత్మదేవా మీకు స్తోత్రములు. మా బలహీనతలను చూచి సహాయము చేయువాడా మీకు స్తోత్రములు. జలముల మీద అల్లాడుచుండు ఆత్మదేవా మీకు స్తోత్రములు. ఆలోచనలకు ఆధారమగు ఆత్మదేవా మీకు స్తోత్రములు. ప్రవచన ఆత్మయగు దేవా మీకు స్తోత్రములు. స్థిరమైన మనస్సును నూతనముగా పుట్టించు ఆత్మదేవా మీకు స్తోత్రములు. తీర్పు తీర్చు ఆత్మదేవా మీకు స్తోత్రములు. దహించు ఆత్మదేవా మీకు స్తోత్రములు. యెహోవా పుట్టించు గాలికి కొట్టుకొని పోవు ప్రవాహ
జలము వలె ఆయన వచ్చును. ప్రవాహము వలె శత్రువు వచ్చుచున్నప్పుడు వానికి విరోధముగా ధ్వజమెత్తు. ఆత్మదేవా మీకు స్తోత్రములు. అల్ఫాయు ఒమేగాయు నేనే అని సెలవిచ్చిన దేవా మీకు స్తోత్రములు. ఆదియు అంతము నేనే అని సెలవిచ్చిన దేవా మీకు స్తోత్రములు. సృష్టికి ఆది అయి ఉన్నవాడా మీకు స్తోత్రములు. మొదటి వాడను కడపటి వాడనై ఉన్నవాడా మీకు స్తోత్రములు. నేను మొదటి వాడను కడపటి వారితోనూ ఉండువాడా మీకు స్తోత్రములు. వర్తమాన భూత కాలములో ఉండు దేవుడైన ప్రభువా మీకు స్తోత్రములు. నేను ఉన్నవాడను అనువాడనై ఉన్నానని సెలవిచ్చిన దేవా మీకు స్తోత్రములు. రాబోవుచున్న దేవుడవైన ప్రభువా మీకు స్తోత్రములు. ప్రేమ స్వరూపి మీకు స్తోత్రములు. ఉన్నత స్థలములో నివసించువాడా మీకు స్తోత్రములు. ఆకాశ మహాకాశముల కంటే మిక్కిలి హెచ్చైన వాడా మీకు స్తోత్రములు. దేవా శక్తిమంతుడవైన ఘనత వహించిన వాడా మీకు స్తోత్రములు. ఆయన సమస్త ప్రధానులకును అధికారులకును శిరస్సై ఉన్నవాడని సెలవిచ్చిన దేవా మీకు స్తోత్రములు. నీవు అందరి మీద అధిపతిగా హెచ్చించుకున్నవాడా మీకు స్తోత్రములు. మహోన్నతుడా మీకు స్తోత్రాలు. ఆయన మహోన్నతమైన వాడు అందరిని బట్టి ఆయనకు కృతజ్ఞత స్తుతులు. స్తుతులు స్తోత్రాలు చెల్లించుకుందాం. ఆయన అధిక శక్తి గలవాడు అందును బట్టి స్తోత్రములు. నీవు అతి సుందరుడువై ఉన్నావు కాబట్టి నీకు స్తోత్రములు. నీతిమంతుల మార్గమును సరాలము చేయువాడా మీకు స్తోత్రములు. నీతి సూర్యుడా మీకు స్తోత్రములు. న్యాయములను బట్టి తీర్పు తీర్చువాడా మీకు స్తోత్రములు. ఆయన నీతిపరుడు యథార్థవంతుడైనందుకు ఆయనకు స్తోత్రములు. నీతి ఫలములు వృద్ధి పొందించువాడా నీకు స్తోత్రములు. నీతిని న్యాయమును ప్రేమించువాడా మీకు స్తోత్రములు. న్యాయమైన సంగతులను యథార్థమైన సంగతులను తెలియజేయువాడగు యెహోవా మీకు స్తోత్రములు. అనుదినము తప్పకుండా ఆయన న్యాయ విధులను బయలుపరచు తండ్రి మీకు స్తోత్రములు. న్యాయము తప్పిపోకుండా ఆయన కనిపెట్టుచున్నవాడా మీకు స్తోత్రములు. నిశ్చయముగా సమస్త జనుల ఎదుట ప్రభువగు యెహోవా నీతిని ఉజ్జీవింపజేయుచున్న తండ్రి మీకు స్తోత్రములు. యెహోవా మన శాసనకర్త అని సెలవిచ్చిన దేవా మీకు స్తోత్రములు. ఆయన తీర్పులు శోధింపనెంతో హాస్యకములు అంటున్న తండ్రి మీకు స్తోత్రములు. నీవు నమ్మదగిన వాడవు తండ్రి నీకు స్తోత్రములు. యెహోవా వేల్పులలో నీ వంటి వాడెవ్వడూ లేడు ప్రభువానికి స్తోత్రములు. నిర్దోషివగు దేవానికి స్తోత్రములు. నిర్మలుడువైన దేవానికి స్తోత్రములు. నన్ను రక్షించువాడానికి స్తోత్రములు. నా కేడమైన దేవానికి స్తోత్రములు. నా దుర్గమైన దేవానికి స్తోత్రములు. నా ఉన్నత దుర్గమైన దేవానికి స్తోత్రములు. ఆశ్రయ దుర్గమైన దేవానికి స్తోత్రములు. ఆశ్రయమును దుర్గమునై ఉన్న దేవానికి స్తోత్రములు. నా రక్షణ శృంగమైన దేవానికి స్తోత్రములు. రక్షణకర్తవైన దేవానికి స్తోత్రములు. ఆత్మచుక్కానీనికి స్తోత్రములు. నా ప్రాణప్రియుడానికి స్తోత్రములు. ఆత్మ పెళ్లి కుమారుడానికి స్తోత్రములు. బ్రద్దలైన కొండానికి స్తోత్రములు. లోయలో పుట్టు పద్మము నీకు స్తోత్రము. షారోను పొలములో పూయు పుష్పమానికి స్తోత్రములు. కర్పూరపు పూగుత్తులతో సమానుడానికి స్తోత్రములు. గోపారసమంత సువాసన గలవాడానికి స్తోత్రములు. అతడు అతి కాంక్షనీయుడగు పరమదేవుడై ఉన్న తండ్రి మీకు స్తోత్రములు. నీవు అతి కాంక్షనీయుడువు పరమదేవుడవై ఉన్న ప్రభువానికి స్తోత్రములు చెల్లించుకుంటున్నాం. 10,000 మంది పురుషులలో గుర్తింపదగి వచ్చిన దేవా మీకు స్తోత్రములు. మీ నోరు అతి మధురం అని సెలవిచ్చిన దేవా మీకు స్తోత్రములు. నా ప్రియుడు ధవలవర్ణుడు రత్నవర్ణుడని సెలవిచ్చిన దేవా మీకు స్తోత్రములు. ప్రకాశమానమైన వేకువ చుక్కా మీకు స్తోత్రములు. జల్దారు వృక్షమా మీకు స్తోత్రములు. నా ప్రియుడు ఇర్రి వలేనున్నాడు లేడి వలేనున్నాడు అని సెలవిచ్చిన తండ్రి మీకు స్తోత్రములు. కన్యకలు నిన్ను ప్రేమించెదరు అని సెలవిచ్చిన దేవా మీకు స్తోత్రములు. యథార్థమైన మనసుతో వారు నిన్ను ప్రేమించుచున్నారు అందునకు స్తోత్రములు. ప్రియకుమారుడా మీకు స్తోత్రములు. ప్రేమకుమారుడా మీకు స్తోత్రములు. సర్వోన్నతుడైన దేవానికి స్తోత్రములు. సర్వోన్నతుడైన దేవుని కుమారుడా మీకు స్తోత్రములు. పరమాత్ముని కుమారుడైన క్రీస్తు మీకు స్తోత్రములు. మనుష్య కుమారుడా మీకు స్తోత్రములు. సంపూర్ణ సిద్ధి నొందిన కుమారుడా మీకు స్తోత్రములు. దావీదు కుమారుడా మీకు స్తోత్రములు. మారని వాక్కు గలవాడా మీకు స్తోత్రములు. నిన్న నేడు నిరంతరము ఒకటే రీతిగా ఉన్నవాడా మీకు స్తోత్రములు. ప్రేమ సంపూర్ణుడా మీకు స్తోత్రములు. పరిపూర్ణుడా మీకు స్తోత్రములు. పరిపూర్ణ జ్ఞానము గలవాడా మీకు స్తోత్రములు. లోకమునకు వెలుగుగా ఉన్నవాడా మీకు స్తోత్రములు. నిజమైన వెలుగై ఉన్నవాడా మీకు స్తోత్రములు. ప్రతి మనిషిని వెలిగించువాడా నీకు స్తోత్రములు. అన్యజనులకు వెలుగయుండు దేవా మీకు స్తోత్రములు. నమ్మకమైన సాక్షి గల దేవా నీకు స్తోత్రములు. వధింపబడినట్లుగా ఉండిన గొర్రెపిల్ల మీకు స్తోత్రములు. దేవుని గొర్రెపిల్ల మీకు స్తోత్రములు. ఒకే ఒక కాపరి అయిన దేవా మీకు స్తోత్రములు. గొర్రెల గొప్ప కాపరి అయిన దేవా మీకు
మీకు స్తోత్రములు. మంచి కాపరి మీకు స్తోత్రములు. గొర్రెల కొరకు ప్రాణం పెట్టువాడా మీకు స్తోత్రములు. ప్రధాన కాపరి మీకు స్తోత్రములు. ఆత్మల కాపరి అధ్యక్షుడైన వాడా మీకు స్తోత్రములు. మన అతిక్రమ క్రియలను బట్టి గాయములు నొందిన వాడా మీకు స్తోత్రములు. మా దోషములు బట్టి నలగొట్టబడిన వాడా మీకు స్తోత్రములు. అనేకుల పాపమును భరించి తిరుగుబాటు చేసిన వారిని గూర్చి విజ్ఞాపన చేయువాడా మీకు స్తోత్రములు. మన బలహీనతలను వహించుకొని మా రోగములను భరించి మా యొక్క వ్యసనములను వహించిన వాడా మీకు స్తోత్రములు. మా కొరకు సిలువలో రక్తము చిందించిన దేవా మీకు స్తోత్రములు. సమాధానార్థమైన శిక్ష వహించిన వాడా మీకు స్తోత్రములు. ప్రతి మనుష్యుని కొరకు మరణమును అనుభవించిన వాడా మీకు స్తోత్రాలు. మా కొరకు అపహసింపబడిన వాడా మీకు స్తోత్రములు. నరుల చేత నిందింపబడిన వాడా మీకు స్తోత్రములు. ప్రజల చేత తృణీకరింపబడిన వాడా మీకు స్తోత్రములు. అతిక్రమము చేయు వారిలో ఎంచబడిన వాడా మీకు స్తోత్రాలు. తిరుగుబాటు చేసిన వారిని గూర్చి విజ్ఞాపన చేయు వాడా మీకు స్తోత్రాలు. మీరు పొందిన దెబ్బల చేత మాకు స్వస్థత కలుగజేస్తున్నందున మీకు స్తోత్రములు. సమాధిలో నుండి లేచి ఉన్న వాడా మీకు స్తోత్రాలు. పునరుద్ధానమును జీవమును అయిన వాడా మీకు స్తోత్రాలు. మార్గము సత్యము జీవమైన వాడా మీకు స్తోత్రాలు. ఆది సంభూతుడా మీకు స్తోత్రాలు. ప్రథమ ఫలమైన వాడా మీకు స్తోత్రాలు. నేనే ద్వారమని చెప్పిన వాడా మీకు స్తోత్రాలు. మరణమును జయించిన వాడా మీకు స్తోత్రాలు. పాతాళమును జయించిన వాడా మీకు స్తోత్రాలు. మరణము యొక్కయు పాతాళపు యొక్కయు తాళపు చెవులు గలవాడా మీకు స్తోత్రాలు. దావీదు తాళపు చెవులు గలవాడా మీకు స్తోత్రాలు. ఎవడును వేయలేకుండా తీయువాడా మీకు స్తోత్రాలు. ఎవడును తీయలేకుండా వేయువాడా మీకు స్తోత్రాలు. పరలోకము నుండి దిగి వచ్చిన జీవాహారము నేనే అని సెలవిచ్చిన దేవా మీకు స్తోత్రాలు. జీవాహారము నేనే అని సెలవిచ్చిన దేవా మీకు స్తోత్రాలు. జీవనది అయి ఉన్న దేవా మీకు స్తోత్రాలు. జీవ జలముల ఊట మీకు స్తోత్రాలు. జీవాధిపతి మీకు స్తోత్రాలు. ప్రాణములకు దీర్ఘాయువునకు మూలమై ఉన్న దేవా మీకు స్తోత్రాలు. జీవవాక్యమా మీకు స్తోత్రాలు. జీవపు వెలుగుగా ఉన్న దేవా మీకు స్తోత్రాలు. వెలుగు ప్రచురించువాడా మీకు స్తోత్రాలు. రక్షణ శైలమా మీకు స్తోత్రాలు. యెహోవా నిత్య ఆశ్రయ దుర్గమా మీకు స్తోత్రాలు. ఆత్మ సంబంధమైన భండా మీకు స్తోత్రాలు. నన్ను పుట్టించిన ఆశ్రయ దుర్గమా మీకు స్తోత్రాలు. నా హృదయమునకు ఆశ్రయ దుర్గమా మీకు స్తోత్రాలు. నా ఆశ్రయ దుర్గమైన నా శైలమా మీకు స్తోత్రాలు. నేను నిత్యము జొచ్చునట్లు నా ఆశ్రయ దుర్గమా మీకు స్తోత్రాలు. నా విమోచకుడా మీకు స్తోత్రాలు. నాకు సహాయకుడా మీకు స్తోత్రాలు. నేను నమ్ముకొనిన వాడా మీకు స్తోత్రాలు. నాకు భర్త అయిన వాడా మీకు స్తోత్రాలు. నన్ను సృష్టించిన వాడా మీకు స్తోత్రాలు. నా స్నేహితుడా మీకు స్తోత్రాలు. అతి మనోహరుడవు నా సుందరుడు అయిన దేవా మీకు స్తోత్రాలు. ఆయనే నీకు కీర్తనీయుడని సెలవిచ్చిన దేవానికి స్తోత్రాలు. నా రక్షణయునయున్నవాడా మీకు స్తోత్రాలు. ప్రభువైన యెహోవా నా రక్షణ దుర్గమా నీకు స్తోత్రాలు. యెహోవాయే నా బలము నా గానము అని సెలవిచ్చిన దేవానికి స్తోత్రాలు. యెహోవాయే నా ప్రాణ దుర్గమా నీకు స్తోత్రాలు. నా వెలుగై ఉన్నవాడా మీకు స్తోత్రములు. నా పరిశుద్ధ దేవానికి స్తోత్రములు. మరుగైన చోటు వలెనున్న యెహోవా మీకు స్తోత్రములు. నాకు అతిశయస్పదముగానున్న దేవా మీకు స్తోత్రములు. ఆయన నాకు కృపానిధియగు దేవానికి స్తోత్రములు. నా మరుగు చోటు నా కేడము నీవే తండ్రి నీకు స్తోత్రములు. యెహోవా నా స్వాస్థ్య భాగము నా పానీయ భాగమైన దేవా మీకు స్తోత్రములు. నీవే నా భాగమును కాపాడువాడవు తండ్రి మీకు స్తోత్రములు. సజీవులున్న భూమి మీద నా స్వాస్థ్య భాగము నీవే దేవా నీకు స్తోత్రములు. చిన్నప్పటి నుండి నీవే నాకు చెలికాడువైన వాడా మీకు స్తోత్రములు. నా యజమానుడా మీకు స్తోత్రములు. నా ప్రియుని దానను అతడు నావాడు అని సెలవిచ్చిన తండ్రి నీకు స్తోత్రములు. మమ్మను గూర్చి చింతించువాడా మీకు స్తోత్రములు. నా సాక్షి అయిన వాడా మీకు స్తోత్రములు. నా ముందర దాటిపోవు వాడా మీకు స్తోత్రములు. నా న్యాయకర్త అయిన వాడా మీకు స్తోత్రములు. సర్వ లోకమునకు తీర్పు తీర్చువాడా మీకు స్తోత్రములు. నీతిమంతుడైన యేసుక్రీస్తు మీకు స్తోత్రములు. నన్ను బలపరచు యేసుక్రీస్తు మీకు స్తోత్రములు. నజరైడైన యేసు మీకు స్తోత్రములు. యేసుక్రీస్తు మీరు నాకు ఉత్తరవాది, అందును బట్టి మీకు స్తోత్రములు. ఆశ్చర్యకరుడా మీకు స్తోత్రములు. ఆయన ఒక్కడే మహత్కార్యములు చేయువాడని సెలవిచ్చిన దేవా మీకు స్తోత్రములు. మా స్నేహితుడవు మీకు స్తోత్రములు. పాపుల స్నేహితుడా మీకు స్తోత్రములు. భక్తిహీనుని నీతిమంతులుగా చేయువాడా మీకు స్తోత్రములు. తీయబడిన ఊటా మీకు స్తోత్రములు. నీ నిర్దోషమైన రక్తమును బట్టి మీకు స్తోత్రములు. నీ నిష్కలంకమైన రక్తమును కొరకు మీకు స్తోత్రములు. నీ అమూల్యమైన రక్తము కొరకు మీకు స్తోత్రములు. ప్రోక్షణ రక్తము కొరకు మీకు స్తోత్రములు. మరీ శ్రేష్టముగా పలుకు నీ రక్తము కొరకు మీకు స్తోత్రములు. కొత్త నిబంధన నీ రక్తము కొరకై మీకు స్తోత్రములు తండ్రి. నిత్య
నిత్య నిబంధన సంబంధమగు దేవా మీకు స్తోత్రములు. దేవుని వరమైన యేసు మీకు స్తోత్రములు. క్రీస్తు అను మా పస్కా మీకు స్తోత్రములు. మా పాపములకు ప్రాయశ్చిత్తమైన వాడా మీకు స్తోత్రములు. దేవునికి నిర్దోషిగా అర్పించుకొనిన వాడా మీకు స్తోత్రములు. మరి శ్రేష్టమైన నిబంధనకు పూట కాపైన వాడా మీకు స్తోత్రములు. మెస్సియా మీకు స్తోత్రములు. మాకంటే ముందుగా మా పక్షమున ప్రవేశించిన వాడా మీకు స్తోత్రములు. మరణమును వరకు ఆయన మనల్ని నడిపించినని సెలవిచ్చిన దేవానికి స్తోత్రములు. రబీ రబ్బూని ప్రభువా బోధకుడా మీకు స్తోత్రములు. యెషయా మొద్దు నుండి చిగురు పుట్టించినందుకు వందనాలు స్తోత్రములు. దావీదు చిగురైన వాడా మీకు స్తోత్రములు. చిగురు అనువాడా మీకు స్తోత్రములు. దావీదు రాజా అని తండ్రి ద్వారా పిలువబడిన వాడా మీకు స్తోత్రములు. నా దాసుడని తండ్రి ద్వారా పిలువబడిన వాడా మీకు స్తోత్రములు. కీర్తనీయుడైన వాడా మీకు స్తోత్రములు. స్తుతుల మధ్య సంతోషపడు వాడా మీకు స్తోత్రములు. స్తుతి కీర్తనలు బట్టి పూజ్యుడవైన వాడా మీకు స్తోత్రములు. స్తోత్రముల మీద ఆసీనుడవైన వాడా మీకు స్తోత్రములు. మహోన్నతమైన పరిశుద్ధమైన స్థలములలో నివసించువాడా మీకు స్తోత్రములు. యెహోవా కెరుబుల మధ్య నివసించువాడా మీకు స్తోత్రములు. సమీపింపరాని తేజస్సుతో నివసించువాడా మీకు స్తోత్రములు. యెరూషలేములో నివసించు యెహోవా మీకు స్తోత్రములు. సియోనులో నివసించు యెహోవా మీకు స్తోత్రములు. చెరపట్టబడిన వారి మధ్య నివసించువాడా మీకు స్తోత్రములు. వినయముగల వాని యొద్దకు దీన మనసు గల వారి యొద్దను నివసించువాడా మీకు స్తోత్రములు. యెహోవా ప్రియుని భుజముల మీద నివసించువాడా మీకు స్తోత్రములు. దేవుని కుడి పార్శ్వమున కూర్చుండి ఉన్నవాడా మీకు స్తోత్రములు. భూమండలము మీద ఆసీనుడైన వాడా మీకు స్తోత్రములు. యెహోవా ప్రళయ జలముల మీద ఆసీనుడైన వాడా మీకు స్తోత్రములు. ఆకాశమందు ఆసీనుడగు వాడా మీకు స్తోత్రములు. ఆకాశమందు ఆసీనుడగు వాడా మీకు స్తోత్రములు. యెహోవా పరిశుద్ధాలయమునున్నవాడా మీకు స్తోత్రములు. మహాజలముల మీద సంచరించు వాడా మీకు స్తోత్రములు. తండ్రి కుడి పార్శ్వములో కూర్చుని ఉన్నవాడా మీకు స్తోత్రములు. భూమి యొక్క ఉన్నత స్థలముల మీద సంచరించు వాడా మీకు స్తోత్రములు. ఏడు దీపస్తంభముల మధ్య సంచరించు వాడా మీకు స్తోత్రములు. ఏడు నక్షత్రములను కుడి చేత పట్టుకునిన వాడా మీకు స్తోత్రములు. దయగల వారి ఎడల దయచూపు వాడా మీకు స్తోత్రములు. యథార్థవంతులకు యథార్థవంతు ంతుడిగా ఉన్నందుకు మీకు స్తోత్రములు. సద్భావము గలవారి ఎడల సద్భావము చూపువాడా మీకు స్తోత్రములు. మూర్ఖుల ఎడల నీవు వికటముగా ఉన్నందున మీకు స్తోత్రములు. ప్రభువులకు బోధకుడైన వాడా మీకు స్తోత్రములు. ప్రధాన అపోస్తులుడా మీకు స్తోత్రాలు. ప్రధాన ప్రవక్త మీకు స్తోత్రములు. పరమ వైద్యుడా మీకు స్తోత్రములు. ప్రధాన యాజకుడా మీకు స్తోత్రములు. గొప్ప ప్రధాన యాజకుడా మీకు స్తోత్రములు. నిత్య ప్రధాన యాజకుడా మీకు స్తోత్రములు. నమ్మకమైన ప్రధాన యాజకుడా మీకు స్తోత్రములు. పాపములేని ప్రధాన యాజకుడా మీకు స్తోత్రములు. మన బలహీనతల కొరకు సహాయము చేయు ప్రధాన యాజకుడా మీకు స్తోత్రములు. రాబోచున్న మేలుల విషయమై వచ్చిన ప్రధాన యాజకుడా మీకు స్తోత్రములు. మార్పు లేని యాజకత్వము కలిగిన వాడా మీకు స్తోత్రములు. మెల్కీసెదెకు క్రమము చొప్పున యాజకుడైన వాడా మీకు స్తోత్రములు. ఇజ్రాయేలీ సృష్టికర్త మీకు స్తోత్రములు. ఇజ్రాయేలు కాపరి మీకు స్తోత్రములు. ఇజ్రాయేల్ను పరిపాలించు అధిపతి మీకు స్తోత్రములు. ఇజ్రాయేలీలకు ఆధారమైన వాడా మీకు స్తోత్రములు. ఇజ్రాయేలీలకు ఆదరణమైన దేవా మీకు స్తోత్రములు. ఇజ్రాయేలీల యొక్క వెలుగైన వాడా మీకు స్తోత్రములు. ఇజ్రాయేలీలకు మంచి ఉన్నట్లుగా ఉన్నవాడా మీకు స్తోత్రములు. ఇజ్రాయేలీలకు మహిమగా ఉన్నవాడా మీకు స్తోత్రములు. ఇజ్రాయేలీలను పరిశుద్ధపరచువాడా మీకు స్తోత్రములు. ఇజ్రాయేలీలను న్యాయాధిపతిగా ఉన్న దేవా నీకు స్తోత్రములు. ఇజ్రాయేలీల బలిష్ఠుడా మీకు స్తోత్రములు. యాకోబు యొక్క బహు పరాక్రమము గలవాడా మీకు స్తోత్రములు. యాకోబునకు స్వాస్థ్యముగా ఉన్నవాడా మీకు స్తోత్రములు. యాకోబును ప్రేమించువాడా మీకు స్తోత్రములు. యోబును అంగీకరించిన యెహోవా మీకు స్తోత్రములు. యోబు క్షేమస్థితిని మరలా అతనికి దయచేసిన దేవా మీకు స్తోత్రములు. యోబు పూర్వము కలిగిన దానికంటే రెండంతల అధికముగా కలగజేసిన దేవా మీకు స్తోత్రములు. యోబును మొదట ఆశీర్వదించిన దానికంటే మరీ అధికంగా ఆశీర్వదించిన దేవా మీకు స్తోత్రములు. ఆశ్చర్యమైన ఆలోచన శక్తియు అధిక బుద్ధియు అనుగ్రహించువాడా మీకు స్తోత్రములు. ఆలోచన విషయంలో నీవే గొప్పవాడవు. క్రియలు జరిగించు విషయంలో శక్తి సంపన్నుడమైన దేవా మీకు స్తోత్రాలు. నాకు సహాయము చేయు కొండ పర్వతమా మీకు స్తోత్రాలు. వంకర త్రోవలను చక్కగా చేయువాడా మీకు స్తోత్రములు. తండ్రి వలన కలిగిన అద్వితీయ కుమారుడా మీకు స్తోత్రములు. తండ్రి సన్నిధి దూత అయిన వాడా మీకు స్తోత్రములు. దేవదూత అయిన వాడా మీకు స్తోత్రములు. నిబంధన దూత అయిన వాడా మీకు స్తోత్రములు. యెహోవా వలన ఏర్పరచుకున్న సేవకుడా మీకు స్తోత్రములు. యెహోవా సేనాధిపతి మీకు స్తోత్రములు.
మా పక్షమై ఉన్న దేవా మీకు స్తోత్రములు. నరులకు మధ్యవర్తి అయిన దేవా మీకు స్తోత్రములు. నా సహోదరుడా మీకు స్తోత్రములు. మా అరుణోదయమైన దేవా మీకు స్తోత్రములు. మాకు పరిశుద్ధ స్థలముగానున్న దేవా మీకు స్తోత్రములు. మహిమకు స్తోత్రముకు పాత్రుడా మీకు స్తోత్రములు. భూషణ కిరీటముగా ఉన్న దేవా మీకు స్తోత్రములు. సౌందర్యము గల మకుటముగానున్న దేవా మీకు స్తోత్రములు. శిశువును కుమారుడునైన దేవా మీకు స్తోత్రములు. దయాదాక్షిణ్య పూర్ణుడా మీకు స్తోత్రములు. బహు వివేచన శక్తి గలవాడా మీకు స్తోత్రములు. అన్యుల చేత ఇష్టపడిన వాడా, ఆపేక్షింపబడిన వాడా మీకు స్తోత్రములు. అన్య జనులందరికీ స్వాస్థ్యముగా ఉన్న దేవా మీకు స్తోత్రములు. అన్య జనులకు స్వాస్థ్యమునిచ్చిన దేవా మీకు స్తోత్రములు. సమస్తమును వారసునిగా ఉన్న దేవా మీకు స్తోత్రములు. తన మహత్తు గల మాట చేత సమస్తమును నిర్వహించు దేవా మీకు స్తోత్రములు. గ్రద్ద రెక్కలతో మోసినట్లు మోయు దేవా మీకు స్తోత్రములు. తను పాప వలె కాపాడుతున్న దేవా మీకు స్తోత్రములు. నీ కుడి చెయ్యి చేత నన్ను పట్టుకొనుచున్న దేవా నీకు స్తోత్రములు. కుడి పక్కన నీడగా ఉన్న దేవా మీకు స్తోత్రములు. శ్రీమంతుడును అద్వితీయుడగును సర్వాధికారియగు దేవా మీకు స్తోత్రములు. అమరత్వము గలవాడై ఉన్న దేవా మీకు స్తోత్రములు. ఎవడును చూడలేని దేవా మీకు స్తోత్రములు. మహిమ తేజస్సు గల దేవా మీకు స్తోత్రములు. కడపటి ఆదాము దేవా మీకు స్తోత్రములు. నిజమైన ద్రాక్షవల్లి అయిన దేవా మీకు స్తోత్రములు. ద్రాక్షతోట వ్యవసాయకుడా మీకు స్తోత్రములు. మంచి విత్తనము విత్తువాడా మీకు స్తోత్రములు. ఫలించినట్లు తీగలను శుద్ధి చేయువాడా మీకు స్తోత్రములు. విశ్వాసమునకు కర్తయ్యవు దానిని కొనసాగించు వాడనయున్న దేవా మీకు స్తోత్రములు. ఆటంకములను తొలగింపజేయు దేవా మీకు స్తోత్రములు. మా పక్షముగా యుద్ధము చేయువాడా మీకు స్తోత్రములు. దహించు అగ్ని అయ్యున్న దేవా మీకు స్తోత్రములు. కంసాలి అగ్ని వంటి వాడు, చాకలి వాని సబ్బు వంటి వాడవేయున్న దేవా మీకు స్తోత్రములు. భయంకరమైన మహాదేవా మీకు స్తోత్రములు. నరుల ఎడల ఆయన జరిగించు కార్యములను ఆయన భీకరుడయున్న దేవా మీకు స్తోత్రములు. సహాయకరమైన కేడమయున్న దేవా మీకు స్తోత్రములు. ఔన్నత్యము కలిగించు ఖడ్గమా మీకు స్తోత్రములు. పరలోక మన్నాయయున్న దేవా మీకు స్తోత్రములు. కుమ్మరి వాడా మీకు స్తోత్రములు. పక్షపాతము లేని వాడా మీకు స్తోత్రములు. బహుస్థిరమైన పునాది అయిన మూలరాయిగా ఉన్న దేవా మీకు స్తోత్రములు. పరిశోధింపబడిన రాయి, అమూల్యమైన తలరాయి అయి ఉన్న దేవా మీకు స్తోత్రములు. ఆనంద తైలముతో అభిషేకింపబడిన దేవా మీకు స్తోత్రములు. దీర్ఘాయుష్యు గల దేవా మీకు స్తోత్రములు. దీర్ఘశాంతుడువైన దేవా మీకు స్తోత్రములు. దేవుని తత్వము యొక్క మూర్తి మంతమయున్న దేవా నీకు స్తోత్రములు. నిష్కలంకమైన వాడా మీకు స్తోత్రములు. సంగమునకు శిరస్సైనయున్న దేవా నీకు స్తోత్రములు. సంగమును పోషించి సంరక్షించు వాడా మీకు స్తోత్రములు. యూదా గోత్రపు సింహమా మీకు స్తోత్రములు. యుద్ధశూరుడైన దేవా మీకు స్తోత్రములు. మా కొరకు యుద్ధము చేసే యెహోవా మీకు స్తోత్రములు. అధిక బాల సంపన్నుడా మీకు స్తోత్రాలు. సాతాను తలను చితుకగొట్టిన దేవా నీకు స్తోత్రములు. జయము పొందిన క్రీస్తు మీకు స్తోత్రములు. విగులు అతిశయించి జయించిన దేవా మీకు స్తోత్రములు. క్రీస్తు నందు విజయోత్సవముతో మమ్ము నడిపించు దేవా మీకు స్తోత్రములు. దేవతలందరికంటే పైన మహత్యము గల మహారాజా మీకు స్తోత్రములు. సమస్త దేవతల కంటే గొప్పవాడైన దేవా మీకు స్తోత్రములు. సమస్త దేవతల పైన నీవు అత్యధికమైన ఔన్నత్యమును పొందిన దేవా మీకు స్తోత్రములు. సమస్త దేవతల కంటే పూజ్యనీయుడా మీకు స్తోత్రములు. సమస్త దేవతల కంటే గొప్పవాడైన దేవా మీకు స్తోత్రములు. అధిక స్తోత్రములు నొందదగిన వాడా మీకు స్తోత్రాలు. ఐశ్వర్యవంతుడైన దేవా మీకు స్తోత్రాలు. భాగ్యము సంపాదించుకొనుటకు సామర్థ్యమును కలగజేయువాడా మీకు స్తోత్రములు. ఐశ్వర్యమును గొప్పతనమును నీ వలన వచ్చుచున్నవి దేవా మీకు వందనాలు స్తోత్రములు. ఖైదులో నుంచబడిన తన వారిని ఆయన తృణీకరించువాడు కాడు అని సెలవిచ్చిన దేవా మీకు వందనాలు. చెరసాలలో ఉన్న వారిని మూలుగులను వినువాడా మీకు స్తోత్రాలు. బంధింపబడిన వారిని విడిపించి వర్ధిల్లింపజేయువాడా మీకు స్తోత్రాలు. చావునకు విధింపబడిన వారిని విడిపించి దేవా మీకు స్తోత్రాలు. యెహోవా పడిపోవు వారిని ఉద్ధరించువాడా మీకు స్తోత్రాలు. కృంగిపోయిన వారందరినీ లేవనెత్తువాడా మీకు స్తోత్రాలు. గుండె చెదిరిన వారిని ఆయన బాగు చేసి వారి యొక్క గాయములను కట్టువాడా మీకు స్తోత్రాలు. ఆయన నేల నుండి దరిద్రులను లేవనెత్తువాడు, పెంట కుప్పల మీద నుండి బీదలను పైకెత్తువాడా అని సెలవిచ్చిన దేవా మీకు స్తోత్రాలు. నలిగిన వారికి మహాదుర్గమైన వాడా మీకు స్తోత్రాలు. బాధపడు వారి కోరికను వినువాడా మీకు స్తోత్రాలు. దీనుల మొరను వినువాడా మీకు స్తోత్రాలు. దరిద్రులకు న్యాయము తీర్చువాడా మీకు స్తోత్రాలు. బలము గల వారి చేతిలో నుంచి దీనులను విడిపించువాడా మీకు స్తోత్రాలు. దోచుకొని వారి చేతిలో నుండి దీనులను విడిపించువాడా మీకు స్తోత్రాలు. బీదలను కటాక్షించువాడు ధన్యుడు. ఆపత్కాలమందు యెహోవా వారిని తప్పించును, యెహోవా వారిని కాపాడి బ్రతికించును. భూమి మీద వాడు ధన్యుడగును. వారి శత్రువులు ఇచ్చకు నీవు వారిని అప్పగింపవు. రోగశయ్య మీద యెహోవా వారిని స్వస్థపరుస్తున్నందుకు దేవా మీకు స్తోత్రాలు. శ్రమపడు వారిని నీవు రక్షించదువు. గర్విష్ఠులను విరోధివై వారిని అణిచివేయువాడా మీకు స్తోత్రాలు. యెహోవా నీతి క్రియలను జరిపించుచు బాధింపబడు వారందరికీ న్యాయము తీర్చువాడా మీకు స్తోత్రాలు. విస్తారమైన సైన్యము చేతిలో ఓడిపోకుండా బలము లేని వారికి సహాయము చేయువాడా మీకు స్తోత్రాలు. దరిద్రుల నిట్టూర్పుల
పుణ్యములను బట్టి వారికి రక్షణ కలగజేయువాడా మీకు స్తోత్రాలు. బీదల కన్నా ధనము గల వారిని ఎక్కువగా చూడనివాడా మీకు స్తోత్రములు. భీకరుల ఊపిరి గోడకు తగిలిన గాలి వాన వలె ఉండగా నీవు బీదలకు శరణ్యముగా ఉన్నందుకు మీకు స్తోత్రములు. దరిద్రులకు కలిగిన శ్రమలో శరణ్యముగా ఉన్నందుకు మీకు స్తోత్రాలు. గాలివాన తగలకుండా ఆశ్రయముగా ఉన్నందుకు మీకు స్తోత్రాలు. వెట్ట కలగకుండా నీడగా ఉన్నందుకు మీకు స్తోత్రాలు. దరిద్రుల మొరను ఆలకించువాడా నీకు స్తోత్రములు. దరిద్రుల బాధను పోగొట్టి వారిని లేవనెత్తువాడా మీకు స్తోత్రాలు. దుష్టుల చేతిలో నుండి దరిద్రుల ప్రాణమును విడిపించువాడా మీకు స్తోత్రాలు. దరిద్రుల వంశమును మందవలే వృద్ధి చేయువాడా మీకు స్తోత్రములు. దరిద్రుల వంశమును రక్షించుటకై అతని కుడి పక్కన నిలిచియున్న దేవా నీకు స్తోత్రములు. దరిద్రులను పెంటకుప్పల మీద లేవనెత్తువాడా మీకు స్తోత్రములు. దరిద్రులను ప్రధానులతోను తన ప్రజల ప్రధానులతో వారిని కూర్చుండబెట్టువాడా మీకు స్తోత్రములు. దరిద్రులకు న్యాయము తీర్చువాడా మీకు స్తోత్రములు. తండ్రి లేని వారికి తండ్రి యగు దేవా మీకు స్తోత్రములు. విధవరాండ్లకు న్యాయకర్త అయిన దేవా మీకు స్తోత్రములు. తండ్రి లేని వారికి సహాయకుడవై ఉన్న దేవా మీకు స్తోత్రములు. దిక్కులేని దరిద్రుల ప్రార్థనను నిరాకరింపని దేవా మీకు స్తోత్రములు. తండ్రి లేని వారిని విధవరాళ్లను ఆదరించువాడా మీకు స్తోత్రములు. పరదేశులను కాపాడు దేవా మీకు స్తోత్రములు. పరదేశియందు దయ ఉంచి అన్న వస్త్రములను అనుగ్రహించు దేవా మీకు స్తోత్రములు. బంధింపబడిన వారిని విడిపించిన వారిని వర్ధిల్లజేయు దేవా మీకు స్తోత్రములు. నీ అనుగ్రహము చేత దీనులను సదుపాయములు కలగజేయు దేవా మీకు స్తోత్రములు. తన సేవకులను బట్టి సంతాపనందు దేవా మీకు స్తోత్రములు. సేవకుల క్షేమమును చూచి ఆనందించు దేవా మీకు స్తోత్రములు. సేవకుల మాట రూఢీపరచు దేవా మీకు స్తోత్రములు. నా దూతల ఆలోచన నెరవేర్చువాడా నీకు స్తోత్రములు. తన పరిచారకులను అగ్ని జ్వాలనులుగా చేయువాడా మీకు స్తోత్రములు. తన సేవకుల ప్రాణమును విమోచించు దేవా మీకు స్తోత్రములు. తన సేవకులను బట్టి ప్రతిదండన చేయు దేవా మీకు స్తోత్రములు. నీ సేవకుని మీద నీ ముఖ కాంతిని ప్రకాశింపజేయు దేవా మీకు స్తోత్రములు. ఒకని నడతను స్థిరపరచువాడా మీకు స్తోత్రములు. నీతిమంతుడగు వాడు పడినను తన చేయితో పట్టుకుని యెహోవా మీకు స్తోత్రములు. యథార్థ హృదయాలను రక్షించు దేవా మీకు స్తోత్రములు. హృదయములను పరిశీలన చేయువాడా మీకు స్తోత్రములు. హృదయములను అంతరేంద్రియములను పరిశీలించు నీతిగల దేవా మీకు స్తోత్రములు. నీతిమంతుల సంతానము పక్షముగా నున్న దేవా మీకు స్తోత్రములు. నీతిమంతులను శ్రమలన్నిటిలో నుండి విడిపించు దేవా మీకు స్తోత్రములు. నీతిమంతులు కలుగు ఆపదలను నుండి విడిపించు దేవా మీకు స్తోత్రములు. నీతిమంతుని ఎముకలన్నీ కాపాడు దేవా మీకు స్తోత్రములు. నీతిమంతుడు విడవబడుట గాని వారి యొక్క సంతానము భిక్షమెత్తుట లేదు అని తెలియజేసిన దేవా మీకు స్తోత్రములు. నీతిమంతులను సంరక్షకుడగు దేవా నీకు స్తోత్రములు. నీతిమంతులను కేడముతో కప్పియున్న దేవా మీకు స్తోత్రములు. నీతిమంతుల సహాయకుడవైన దేవా మీకు స్తోత్రములు. నీతిమంతుని ఎన్నడను కదలనీయని దేవా మీకు స్తోత్రములు. నీతిమంతుని ఖర్జూరపు వృక్షము వలె చేయు దేవా మీకు స్తోత్రములు. నీతిమంతులను ప్రేమించు యెహోవా మీకు స్తోత్రములు. నీతిమంతులు ముసలితనమందు చిగురు పెట్టెదరు, సారము కలిగి పచ్చగానుందురు అని చెప్పిన దేవా మీకు స్తోత్రములు. యథార్థవంతులను తోడయున్న దేవా మీకు స్తోత్రములు. నిర్దోషుల చర్యలను గుర్తించుచున్న దేవా మీకు స్తోత్రములు. యథార్థంగా ప్రవర్తించు వారికి మేలు చేయు దేవా మీకు స్తోత్రములు. దీనులను లేవనెత్తు దేవా మీకు స్తోత్రములు. దీనులను రక్షణతో అలంకరించు దేవా మీకు స్తోత్రములు. దీనులకు మార్గమును నేర్పుతున్న దేవానికి స్తోత్రములు. దీనులకు మార్గమును ఉపదేశించు దేవా మీకు స్తోత్రములు. బియందు భయభక్తులు గల వారికి మర్మములను తెలుపుతున్న దేవా మీకు స్తోత్రములు. వెయ్యి తరముల వరకు నిబంధనను స్థిరపరచువాడై కృపచూపు నమ్మదగిన దేవా మీకు స్తోత్రములు. న్యాయము చేయువాని విడువని దేవా మీకు స్తోత్రములు. తమ భక్తులతో శుభవచనములు సెలవిచ్చు దేవా మీకు స్తోత్రములు. తమ భక్తుల ప్రవక్తను కాచు దేవా మీకు స్తోత్రములు. తమ భక్తుల పాదములను త్రుటిల్లకుండా కాపాడు దేవానికి స్తోత్రములు. పరిశుద్ధ దూతల సభలో మిక్కిలి భీకరుడువైన దేవా మీకు స్తోత్రములు. తమ చుట్టూ ఉన్న వారందరికంటే భయంకరుడువైన దేవా మీకు స్తోత్రములు. కెరూబులు సెరోపులు నిత్యము గొప్ప స్వరముతో గాన ప్రతి గానములు చేయుచున్నందున మీకు స్తోత్రములు. నా తల ఎత్తు వాడవగానున్న దేవా మీకు స్తోత్రములు. గుర్రపోతు కొమ్ముల వలె నీవు నా కొమ్మును ఎత్తియున్న దేవా మీకు స్తోత్రములు. ఎత్తైన స్థలములో నన్ను నిలుపుతున్న దేవా మీకు స్తోత్రములు. నాకు ఆధారమయ్యున్న దేవా నీకు స్తోత్రములు. నన్ను సురక్షితముగా నివసింపజేయు దేవా మీకు స్తోత్రములు. నన్ను ఆదుకొను దేవా, ఆదరించు దేవా నీకు స్తోత్రములు. నా దీపమును వెలిగించు దేవా, నా చీకటిని వెలుగుగా చేయు దేవా నీకు స్తోత్రములు. నాకు చెవులు నిర్మించియున్న దేవా నీకు స్తోత్రములు. నా విజ్ఞాపన ధ్వనిని ఆలకించు దేవా నీకు స్తోత్రములు. నా రోదన ధ్వని విన్న దేవా నీకు స్తోత్రములు. నా కన్నీళ్లు నీ బుడ్డిలో నుంచిన దేవా నీకు స్తోత్రములు. నా కన్నీళ్లు విడవకుండా నా కన్నులను తప్పించియున్న దేవా మీకు స్తోత్రములు. జారి
జారిపడకుండా నా పాదములు తప్పించితివే దేవా నీకు స్తోత్రములు నా పాదములు బండ మీద నిలిపి నా అడుగులు స్థిరపరిచిన దేవా నీకు స్తోత్రములు నా పాదములను వలలో నుండి విడిపించిన దేవా నీకు స్తోత్రములు నా కాళ్ళు చిక్కబడకుండునట్లు కాపాడిన దేవా నీకు స్తోత్రములు నా కాళ్ళు జింకకాల వలె చేయు దేవా నీకు స్తోత్రములు నా చీలమండలు వనకక నా పాదములు విశాలపరిచిన దేవా నీకు స్తోత్రములు నా మార్గము యథార్థపరిచిన దేవా నీకు స్తోత్రములు నా సకల మార్గమును అధిపతి అయిన దేవా నీకు స్తోత్రములు విశాల స్థలమునకు నన్ను తోడుకొని వచ్చిన దేవా నీకు స్తోత్రములు నా శత్రువుల చేత నన్ను చెరపట్టనీయక విశాల స్థలమున నా పాదములు నిలవబెట్టిన దేవా మీకు స్తోత్రములు ఇరుకునందుండి నన్ను విశాల స్థలమునకు తీసుకొని వచ్చిన దేవా నీకు స్తోత్రములు ఆపదలన్నిటిలో నుండి నన్ను విడిపించిన దేవా నీకు స్తోత్రములు బలత్కారుల నుండి నన్ను విడిపించిన దేవా నీకు స్తోత్రములు ఆరు బాధల్లో నుండి నన్ను విడిపించి ఏడు బాధలు కలిగినను నాకు ఏ కీడును తగలకుండా చేయువాడా మీకు స్తోత్రములు కోటగల గొప్ప పట్టణములో నన్ను నడిపించువాడా నీకు స్తోత్రములు నా చేతులకు యుద్ధమును నేర్పిన దేవా నీకు స్తోత్రములు నా చేతులు యుద్ధమును నా వేళ్లను పోరాటమును నేర్పిన దేవా నీకు స్తోత్రములు నా చెయ్యి పట్టుకొని నాకు నడక నేర్పిన దేవా నీకు స్తోత్రములు దుష్టుల ఖడ్గము నుండి నీవు ఈ సేవకుణ్ణి తప్పించిన దేవా నీకు స్తోత్రములు యుద్ధమున ఖడ్గబలము నుండి తప్పించు దేవా మీకు స్తోత్రములు యుద్ధ దినమున నా తలను కాచియున్న దేవా మీకు స్తోత్రములు యుద్ధములో నీవు నన్ను బలము ధరింపజేసి నా మీద లేచిన వారిని నా క్రింద అణచిన దేవా నీకు స్తోత్రములు నా మీద లేచిన వారు పలుకు మాటలను దినమెల్లవారు నా మీద చేయు ఆలోచనలు నీవు వినియున్న దేవా మీకు స్తోత్రములు యెహోవా నాకు కలిగిన అన్యాయమును చూచియున్న దేవా మీకు స్తోత్రములు నాకు బలము ధరింపజేయుచున్న దేవా నీకు స్తోత్రములు నాకు బలమును నియమించిన దేవా మీకు స్తోత్రములు శాశ్వతమైన ప్రేమతో నేను నిన్ను ప్రేమించితిని అందువలన విడువక కృప చూపుతున్నాను అని చెప్పిన దేవా మీకు స్తోత్రములు నేను నిన్ను ఎరగకయున్నప్పటికీ నీవు నాకు బిరుదులిచ్చిన దేవా నీకు స్తోత్రములు నీ సాత్వికమును నన్ను గొప్ప చేసిన దేవా నీకు స్తోత్రములు అన్ని జనులకు అధికారిగా చేసిన దేవా నీకు స్తోత్రములు జనములను నాకు లోబరిచిన దేవా నీకు స్తోత్రములు జనములను నాకు వశపరచు దేవా నీకు స్తోత్రములు మన పాదముల క్రింద ప్రజలను అనగద్రొక్కునట్లు చేసిన దేవా నీకు స్తోత్రములు ప్రజలు చేయు కలహములలో పడకుండా నీవు నన్ను విడిపించిన దేవా నీకు స్తోత్రములు వాక్ కలహము మాన్పి నన్ను కాపాడుచున్న దేవా నీకు స్తోత్రములు నా నిమిత్తము ప్రతిదండన చేయు దేవా నీకు స్తోత్రములు పగతీచుట నా పని నేనే ప్రతిఫలమునిస్తున్నాని సెలవిచ్చిన దేవా నీకు స్తోత్రములు నా శత్రువులు చేయు కీడు ఆయన వారి మీదకే రప్పించిన తండ్రి మీకు స్తోత్రములు నన్ను ద్వేషించి వాని విషయములు ఆలస్యము చేయక బహిరంగకముగా వారికి దండన విధించుచున్న దేవా నీకు స్తోత్రములు నీ కొరకు పొంచియున్న సంభవించిన దానిని నాకు చూపిన దేవా నీకు స్తోత్రములు నాకు కీడు చేయచూచువారు సిగ్గుపడి ఉన్నారని సెలవిచ్చిన దేవా నీకు స్తోత్రములు నా శత్రువులకు మించిన జ్ఞానము నాకు కలగజేసిన దేవా నీకు స్తోత్రములు నన్ను చేర్చుకున్నటకు లెక్కకు మించిన సంఖ్యను బలమును ఎక్కువైన వారిని వెళ్ళగొట్టిన దేవా నీకు స్తోత్రములు బలము గల గొప్ప జనమును మా ఎదుట నుండి కొట్టివేసి ఉన్న దేవా నీకు స్తోత్రములు నీవు నాకు నమ్మిక పుట్టించిన దేవా నీకు స్తోత్రములు పచ్చిక గల చోట్ల పరుండ జయిచు శాంతకరమైన జలముల యొద్ద నన్ను నడిపించుచున్న దేవా నీకు స్తోత్రములు నా ప్రాణమునకు సేద తీర్చుచున్న దేవా నీకు స్తోత్రములు నీతి మార్గములో నన్ను నడిపించుచున్న దేవా నీకు స్తోత్రములు గాఢాంధకార లోయలో నీవు నాకు తోడయున్న దేవా నీకు స్తోత్రములు కారు చీకటిని ఉదయముగా మార్చు దేవా నీకు స్తోత్రములు మరణాంధకారములోనికి వెలుగులోనికి రప్పించుచున్న దేవా నీకు స్తోత్రములు నీ దిడ్డుకర్రయు నీ దండమును నన్ను ఆదరించుచున్నందుకు దేవా నీకు స్తోత్రములు నా శత్రువులెదుట నీవు నాకు భోజనము సిద్ధపరిచితివే నూనెలో నా తల అంటియున్నందుకు నీకు స్తోత్రములు నా గిన్నె నిండి పొర్లుచున్నది తండ్రి అందును బట్టి నీకు స్తోత్రములు నేను బ్రతుకు దినములన్నీ కృపాక్షేమములే నా వెంట వచ్చుచున్నందుకై మీకు స్తోత్రములు నా కన్నుల ఎదుటనున్న నీ కృపకై స్తోత్రములు నాకు సహాయము కలుగు చేయుచున్నందుకు నీకు స్తోత్రములు నా కాలగతులు నీ వశమై ఉన్నందుకు మీకు స్తోత్రములు ఆపత్కాలమున తన పర్ణశాలలో నన్ను దాచుతున్న దేవా నీకు స్తోత్రములు మనుష్యుల కపటోపాయములను వారిని అంటకుండా నీ సన్నిధి చాటున నన్ను భద్రపరుస్తున్న దేవా నీకు స్తోత్రములు నన్ను తప్పించువాడా మీకు స్తోత్రములు నీవు నన్ను స్వస్థపరిచినందుకై మీకు స్తోత్రములు నన్ను నీవు బ్రతికించినందుకై మీకు స్తోత్రములు నా తల్లిదండ్రులు నన్ను విడిచినను యెహోవా నన్ను చేరదీసినందుకై మీకు స్తోత్రములు నా హృదయము నిబ్బరముగా నుంచువాడా మీకు స్తోత్రములు మనుష్యుల యొక్క దుష్ట తలంపుల నుండి నన్ను తొలగించి
కాపాడుతున్నందుకు మీకు స్తోత్రములు నీవు నన్ను చెయ్యి పట్టుకొని ఎత్తి కాపాడిన దేవా నీకు స్తోత్రములు జిగటగల దొంగ ఊబిలో నుండి నన్ను పైకి లేవనెత్తిన దేవా మీకు స్తోత్రములు మరణ ద్వారమున ప్రవేశించకుండా నన్ను ఉద్ధరించువాడా మీకు స్తోత్రములు క్షామకాలమున మరణము నుండి నన్ను తప్పించినందుకై స్తోత్రములు నా ప్రాణమును పాతాళము నుండి లేవదీసినందుకై స్తోత్రములు పాతాళపు అగాధముల నుండి నా ప్రాణమును తప్పించినందుకు స్తోత్రములు నా ప్రాణమును మరణము నుండి తప్పించినందుకై స్తోత్రములు నా ప్రాణములో త్రాణ పుట్టించి నన్ను ధైర్యపరచినందుకు స్తోత్రములు నా ప్రాణము విషయమై వాద్యములను వాదించిన దేవా స్తోత్రములు వారు నా మీదికి రాకుండునట్లు సమాధానము కలగజేసి ఆయన నా ప్రాణమును విమోచించి ఉన్నాడు అందుకు మీకు స్తోత్రములు సకలమైన ఉపద్రవములో నుండి నన్ను విడిపించిన దేవా మీకు స్తోత్రములు జీవమును అనుగ్రహించి సంరక్షణ చేత నా ఆత్మను కాపాడిన దేవా మీకు స్తోత్రములు నీ సంరక్షణ చేత నా ప్రాణమును కాపాడుచున్న దేవా నీకు స్తోత్రములు నీ సంరక్షణ చేత నా శరీరమును కాపాడుతున్న దేవా నీకు స్తోత్రములు నా అతిక్రమములకు పరిహారమునుందిన వాడా మీకు స్తోత్రములు నా పాపములను మూయబడినందుకు మీకు స్తోత్రములు నా పాపములకు ప్రాయశ్చిత్తమునుందిన దేవా నీకు స్తోత్రములు నీవు నా పాప దోషమును పరిహరించిన దేవా మీకు స్తోత్రములు నీ వీపు వెనక తట్టు నా పాపములన్నీ నీవే పారవేసిన దేవా మీకు స్తోత్రములు నా దోషమును పరిహరించి ప్రశస్తమైన వస్త్రములతో అలంకరించిన దేవా మీకు స్తోత్రములు నా దోషములన్నిటిని క్షమించువాడా మీకు స్తోత్రములు నా ప్రాణమును విమోచించిన వాడా మీకు స్తోత్రములు కరుణా కటాక్షములను నాకు కిరీటముగా ఉంచిన దేవా మీకు స్తోత్రములు కొత్త తైలముతో నన్ను అంటిన దేవా నీకు స్తోత్రములు మేలుతో నీవు నా హృదయమును తృప్తిపరచువాడా మీకు స్తోత్రములు నా నోట కొత్త గీతమును ఉంచిన దేవా మీకు స్తోత్రములు విమోచన గానములతో నన్ను ఆవరించిన వాడా మీకు స్తోత్రములు నా అంగలార్పును నీవు నాట్యముగా మార్చియున్న దేవా మీకు స్తోత్రములు నీవు నా గోనె పట్ట విప్పి విడిపించి సంతోష వస్త్రమును ధరింపచేసిన దేవా మీకు స్తోత్రములు స్నేహ బంధముతో నన్ను బంధించి ఆకర్షించిన దేవా మీకు స్తోత్రములు ప్రభువు నన్ను తలంచుకొంటున్నాడు అందును బట్టి స్తోత్రములు నన్ను చేర్చుకున్న దేవా నీకు స్తోత్రములు నన్ను ఆదుకున్న దేవా మీకు స్తోత్రములు నన్ను పుట్టించినది మొదలుకొని నేటి వరకు నన్ను ఆదరించి పోషించుచున్న దేవా మీకు స్తోత్రములు దేవుడు నా పక్షముగానున్నాడు అని సెలవిచ్చిన దేవా నీకు స్తోత్రములు పరాక్రమము గల శూరుని వలె యెహోవా నాకు తోడై ఉన్నాడు కాబట్టి మీకు స్తోత్రములు శూరులలో యెహోవా నాకు సహాయము చేయుచున్నందుకు మీకు స్తోత్రములు నాకు కలిగిన భయములన్నిటిలో నుండి నన్ను తప్పించిన దేవా మీకు స్తోత్రములు నా హృదయ వాంఛలను తీరుస్తున్న దేవా నీకు స్తోత్రములు నీ ఎడమ చెయ్యి నా తల క్రిందయున్నదని నీ కుడి చేత నన్ను కౌగిలించుచున్నావని సెలవిచ్చిన దేవా నీకు స్తోత్రములు నీ కుడి చెయ్యి నీతితో నిండి ఉన్నది అందును బట్టి స్తోత్రములు నన్ను నీతిమంతునిగా చేసిన దేవా స్తోత్రములు నా నీతికి వెలుగు వలె మధ్యాహ్నము వలె నీ నిర్దోషత్వమును వాళ్ళది పరుచుచున్న దేవా నీకు స్తోత్రములు నా మొక్కుబడులను అంగీకరించినందుకై మీకు స్తోత్రములు నా ప్రార్థన త్రోసివేయలేదు తన కృపను తొలగింపలేదు అందును బట్టి మీకు స్తోత్రములు కృపతో నన్ను కలుసుకొనిన దేవా స్తోత్రములు నా తల్లి గర్భమందు నన్ను నిర్మించిన వాడవు నీవే దేవా మీకు స్తోత్రములు నాకు కలుగు భయము ఆశ్చర్యము నాకు పుట్టుచున్నది దేవా మీకు స్తోత్రములు నాకు కలిగిన ఎముకలకు నీవు మరుగై ఉండలేదు ప్రభువా మీకు స్తోత్రములు నేను పిండమునయుండగా నీ కన్నులు నన్ను చూచినందుకు స్తోత్రములు గర్భవాసినైనది మొదలుకొని నీవే నాకు ప్రాపకుడవయ్యుంటివి దేవా మీకు స్తోత్రములు తల్లి గర్భము నుండి నన్ను ఉద్భవించిన వాడా మీకు స్తోత్రములు తల్లి గర్భమందు పడినది మొదలుకొని నన్ను ప్రత్యేకపరిచిన దేవా మీకు స్తోత్రములు బాల్యము నుండి నీవు నాకు బోధించువచ్చుతివి అందును బట్టి మీకు స్తోత్రములు ప్రయోజనకరములైనవి నాకు బోధించుచు వచ్చిన దేవా మీకు స్తోత్రములు నేను నడవవలసిన త్రోవ నన్ను నడిపించిన దేవా మీకు స్తోత్రములు యెహోవా నా నిరీక్షణాస్పదము నీవే నీకు స్తోత్రములు నా సంచారములను లెక్కించి ఉన్నవా దేవా మీకు స్తోత్రములు నా గొప్పతనమును వృద్ధి చేయుచు నా తట్టు మరలి నాకు నెమ్మది కలగజేయుచున్న దేవా మీకు స్తోత్రములు ఉదయమున నాకు వినుబుద్ధి పుట్టించుచున్న దేవా మీకు స్తోత్రములు నాకు ఆధిక్యము కలగజేయువాడా మీకు స్తోత్రములు నీ ఆలోచన చేత నన్ను నడిపించదువు తరువాత నీ మహిమలో నీవు నన్ను చేర్చుకున్నందుకు స్తోత్రములు నా పాదము త్రొట్టిల్లనీయడు అని సెలవిచ్చిన దేవా నీకు స్తోత్రములు నన్ను కాపాడువాడు కునుకడు నిద్రపోడని సెలవిచ్చిన దేవా మీకు స్తోత్రములు పగలు ఎండ దెబ్బ అయినను రాత్రి వెన్నెల దెబ్బ అయినను నాకు తగలకుండా చూచువాడా మీకు స్తోత్రములు ఏ అపాయము కలగకుండా యెహోవా నన్ను కాపాడువాడని సెలవిచ్చిన దేవా మీకు స్తోత్రములు నా ప్రాణమును కాపాడు దేవా మీకు స్తోత్రములు నా రాకపోకల యందు యెహోవా నన్ను కాపాడునని సెలవిచ్చిన దేవా మీకు స్తోత్రములు నా చర్యలన్నిటిని నీవు బాగుగా తెలుసుకొని ఉన్న దేవా మీకు స్తోత్రం
స్తోత్రములు. నాకు ముందుగా దహించు అగ్నివలై దాటిపోవచ్చున్న దేవా మీకు స్తోత్రములు. ఆయన నాకు సహాయము చేయుటకు ఆకాశ వాహనుడై వచ్చును. మహోన్నతుడైన మేఘ వాహనుడగు దేవా మీకు స్తోత్రములు. యెహోవా, నీవు నన్ను పరిశోధించి తెలుసుకొని ఉన్నందుకు మీకు స్తోత్రాలు. నేను కూర్చుండుట నేను లేచుట నీకు తెలిసి ఉన్నందుకు నీకు స్తోత్రాలు. నా తలంపులు పుట్టక మునుపే నీవు నా మనసును గ్రహించి ఉన్నందుకు మీకు స్తోత్రములు. శిష్యునకు తగిన నోరు నీవు నాకు దయచేసినందుకు నీకు స్తోత్రములు. యెహోవా, మాట నా నాలుకకు రాక మునుపే అది నీకు పూర్తిగా తెలిసి ఉన్నదని సెలవిచ్చిన దేవా నీకు స్తోత్రములు. నా నడకను నా పడకను నీవు పరిశీలనగా చేసిన దేవా నీకు స్తోత్రములు. నేను ఆపదలో చిక్కుబడినప్పుడు నీవు నన్ను బ్రతికించినందుకు స్తోత్రాలు. నాలో నా ప్రాణము కృంగి ఉన్నప్పుడు నా మార్గము నాకు తెలిపిన దేవా స్తోత్రములు. వెనుకకు ముందుకు నీవు నన్ను ఆవరించి ఉన్నందుకు స్తోత్రములు. ఒకడు తన కుమారుణ్ణి ఎట్లు శిక్షించునో అట్లే నన్ను శిక్షించుచున్న దేవా నీకు స్తోత్రములు. యెహోవా, నన్ను కఠినముగా శిక్షించిన గాని నన్ను మరణమునకు అప్పగింపనని సెలవిచ్చిన దేవా నీకు స్తోత్రములు. విరోధుల పండ్లకు వేటగా అప్పగింపని దేవా మీకు స్తోత్రములు. నేను మొరపెట్టిన దినమున నీవు నాకు ఉత్తరమిచ్చిన దేవా స్తోత్రములు. నేను నీకు మొరలిరిన దినమున నీవు నా యొద్దకు వచ్చితివి, భయపడకమని చెప్పినందుకు మీకు స్తోత్రాలు. దేవా, నీ తలంపులు నాకెంతో ప్రియమైనవని వాటిని బట్టి మీకు స్తోత్రములు. నా గుమ్మముల గడియలను బలపరిచియున్నవాడా మీకు స్తోత్రములు. నా మధ్యనున్న పిల్లలను ఆశీర్వదించుచున్న దేవా మీకు స్తోత్రములు. నా సరిహద్దులలో సమాధానము కలగజేయుచున్న దేవా మీకు స్తోత్రములు. నన్ను విడిపించుటకు నా శత్రువులను నాకు అప్పగించినందుకు, నా పాలెములో సంచరించుచున్నందుకు మీకు స్తోత్రములు. అతి శ్రేష్టమైన గోధుమలను అనుగ్రహించి కొండ తేనెతో నన్ను తృప్తిపరుచుచున్నందుకు మీకు స్తోత్రములు. మనోభిష్టము వలె సఫలము చేయుచున్నావు దేవా మీకు స్తోత్రములు. మన దీన దశలోనున్నప్పుడు మమ్మల్ని జ్ఞాపకము చేసుకున్న దేవా మీకు స్తోత్రములు. మమ్మను మరిచిపోలేదని దేవా మీకు స్తోత్రములు. మమ్మను లేపి చక్కగా నిలవబెట్టిన దేవా మీకు స్తోత్రములు. మమ్మను నిలువుగా నడవజేసిన దేవా మీకు స్తోత్రములు. ఇంతకు ముందు వెళ్ళని త్రోవ నేను రక్షితముగా దాటిపోవునట్లు చేయుచున్న దేవా నీకు స్తోత్రములు. నీ సన్నిధిని సంతోషము మమ్మను ఉల్లసింపజేస్తున్న దేవా మీకు స్తోత్రములు. నీ ఆనంద ప్రవాహంలో నీవు నన్ను త్రాగించుచున్న దేవా నీకు స్తోత్రములు. ఆకాశము నుండి ఆజ్ఞ ఇచ్చి నన్ను రక్షించుచున్నవాడా మీకు స్తోత్రములు. మా శత్రువులను అణగద్రొక్కుచున్న దేవా మీకు స్తోత్రములు. మా శత్రువుల చేతిలో నుండి మమ్మల్ని రక్షించి మమ్మల్ని ద్వేషించు వారిని సిగ్గుపరచువాడవు నీవే మీకు స్తోత్రములు. వెండిని నిర్మలము చేయు రీతిగా మమ్మను నిర్మలము చేయుచున్న దేవా మీకు స్తోత్రములు. మా కాడి పలుపులను తెంపుదేవా మీకు స్తోత్రములు. తన యందు భయభక్తులు కలిగిన పిన్నలనేమి పెద్దలనేమి ఆశీర్వదించు దేవా మీకు స్తోత్రములు. ఇజ్రాయేలును ఆశీర్వదించు దేవా మీకు స్తోత్రములు. అహరోను వంశస్థులను ఆశీర్వదించుచున్న దేవా మీకు స్తోత్రములు. భూమి ఆకాశములు సృజించిన యెహోవా చేత మేము ఆశీర్వదింపబడుతున్నామని సెలవిచ్చిన దేవా మీకు స్తోత్రములు. యెహోవా, మమ్ములను మా పిల్లలను వృద్ధి పొందించుచున్న దేవా మీకు స్తోత్రములు. నీ సేవకుని కుమారులు నిలిచి ఉన్నందుకు మీకు స్తోత్రములు. నీ సేవకుని సంతతిని నీ సన్నిధిలో స్థిరపరచువాడా మీకు స్తోత్రములు. నీ యందు భయభక్తులు గలవారికి నీ యొక్క కృప యుగ యుగములు నిలుచునని సెలవిచ్చిన దేవా మీకు స్తోత్రములు. భూమి కంటే ఆకాశము ఎంత ఉన్నతముగా ఉంటుందో ఆయన యందు భయభక్తులు గలవారికి ఆయన కృప అంత అధికముగా ఉంటుందని సెలవిచ్చిన దేవా మీకు స్తోత్రములు. తండ్రి తన కుమారులు ఎడల జాలిపడినట్లు యెహోవా తన యందు భయభక్తులు గలవారి ఎడల జాలిపడునని సెలవిచ్చిన దేవా మీకు స్తోత్రములు. మా పాపములను బట్టి మాకు ప్రతిఫలమియ్యక, మా దోషములను బట్టి మాకు ప్రతిఫలమియ్యక ఉన్నందుకై మీకు స్తోత్రములు. పడమటికి తూర్పు ఎంత దూరమో ఆయన మా అతిక్రమములను మనకు అంత దూరపరిచి ఉన్న దేవా మీకు స్తోత్రములు. నిజముగా నీవు మా పక్షముగా నుండి మా పనులన్నిటినీ సఫలపరచుచున్నందుకు మీకు స్తోత్రములు. తన ప్రజలకు బలపరాక్రమమును అనుగ్రహిస్తున్నందుకు దేవా మీకు స్తోత్రములు. తన ప్రజలకు సమాధానమును కలగజేసి ఆశీర్వదించుచున్నందుకు మీకు స్తోత్రములు తండ్రి. యెహోవా, తన ప్రజల గాయము కట్టి వారి దెబ్బలను బాగుచేయు దేవా మీకు స్తోత్రములు. యెహోవా, తన ప్రజల యందు ప్రీతిగల దేవుడవై ఉన్నందుకు మీకు స్తోత్రములయ్యా. తన ప్రజలకు ఒక శృంగముగాను హెచ్చించినందుకై మీకు స్తోత్రములయ్యా. యెహోవా, తన మందను దర్శించి వారిని అశ్వముల వంటి వారిగా చేయుచున్న దేవా మీకు స్తోత్రములు. తన ప్రజలను మందవలే నడిపించుచున్న దేవా మీకు స్తోత్రములు. యెహోవా, స్వరము బలమైనదని సెలవిచ్చిన దేవా మీకు వందనాలు. యెహోవా, స్వరము ప్రభావము గలది ప్రభువా, అందును బట్టి స్తోత్రాలు. యెహోవా, స్వరము దేవదారు వృక్షములు విరుచును, అందును బట్టి స్తోత్రాలు.
యెహోవా స్వరము అరణ్యమును కదిలించుదని సెలవిచ్చిన దేవా మీకు స్తోత్రము. యెహోవా స్వరము అగ్ని జ్వాలలను ప్రజ్వలింపజేయుచున్నది అందును బట్టి స్తోత్రములు. యెహోవా స్వరము లేళ్లను ఈయన జయును అని సెలవిచ్చిన దేవా మీకు స్తోత్రములు. నీ దక్షిణ హస్తము నీ బాహువు నీ ముఖకాంతి మా విజయమునకు కలగజేయువాడా మీకు స్తోత్రములు. యెహోవా కనుదృష్టి లోకమంతట సంచారము చేయుచున్నందుకు స్తోత్రములు. నీ ముఖకాంతికై స్తోత్రములు. దుష్ట మృగములుండు పర్వతము సౌందర్యము కంటే నీవు అధిక తేజస్సు గలవాడవైనందుకు నీకు స్తోత్రములు. భూమి ఆకాశములంతటా నున్నవాడా నీకు స్తోత్రములు. సమస్తమును పూర్తిగా నింపుచున్న సంపూర్ణతయ్యున్న దేవా మీకు స్తోత్రములు. అలసి ఉన్న వారి ఆశను తృప్తి పరిచెదవు. కృషించిన వారిని అందరినీ నింపుచున్న దేవా మీకు స్తోత్రములు. తన అభిషక్తునికి రక్షణ దుర్గమయ్యున్న దేవా మీకు స్తోత్రములు. తాను అభిషేకించిన వానికి అధిక బలము కలుగజేయువాడా మీకు స్తోత్రములు. యెహోవా విశ్వాసులను కాపాడునని సెలవిచ్చిన దేవా, గర్వముగా ప్రవర్తించిన వారికి ఆయన గొప్ప ప్రతీకారము చేయనని సెలవిచ్చిన దేవా మీకు స్తోత్రములు. హృదయములు ఏకరీతిగా నిర్మించుచున్న దేవా మీకు స్తోత్రములు. మనుషుల అంతరంగములో జీవాత్మను సృజించిన దేవా మీకు స్తోత్రములు. మనుషుల యోచనలు వారికి తెలియజేయువాడు ఆయనే అని సెలవిచ్చిన దేవా మీకు స్తోత్రములు. మనుషులందరికీ వారి వారి క్రియలను బట్టి ప్రతిఫలం ఇచ్చుచున్న దేవా మీకు స్తోత్రములు. యెహోవా యందు భయభక్తులు గల వారి చుట్టూ ఆయన దూత కావలి ఉండి వారిని రక్షిస్తుందని సెలవిచ్చిన దేవా మీకు స్తోత్రములు. నీ నామమునందు భయభక్తులు గల వారి యొక్క స్వాస్థ్యమును నీవు నాకు అనుగ్రహించి ఉన్నందుకై మీకు స్తోత్రములు. విరిగిన హృదయము గలవారికి యెహోవా ఆసన్నుడు అని సెలవిచ్చిన దేవా, నలిగిన మనస్సు గలవారికి ఆయన రక్షించిన తండ్రి తెలియజేసిన దేవా మీకు స్తోత్రములు. నీవే కార్యము నెరవేర్చువాడా మీకు స్తోత్రములు. బలము తనదని ఒకమారు దేవుడు సెలవిచ్చును అందును బట్టి మీకు స్తోత్రములు. ప్రార్థన ఆలకించువాడా సర్వ శరీరులను నీ యొద్దకు వచ్చెదరని కాబట్టి మీకు స్తోత్రములు. నీకు అసాధ్యమైనది ఏదియు లేదు ప్రభా అందును బట్టి మీకు స్తోత్రములు. దేని కాలమందు అది చక్కగా ఉండునట్లు సమస్తమును ఆయన నియమించి ఉన్నందుకై మీకు స్తోత్రములు. ఆయన చెప్పిన ఏ మాటలు నిరర్ధకము కాలేదని సెలవిచ్చిన దేవా మీకు స్తోత్రములు. నాయనా తండ్రి, నీకు సమస్తము సాధ్యమే తండ్రి, అందును బట్టి స్తోత్రములు. ఆయన మాట సెలవయ్యగా దాని ప్రకారం ఆయను ఆయన ఆజ్ఞ పంపగానే కార్యము స్థిరపరచబడినని సెలవిచ్చిన దేవా మీకు స్తోత్రములు. ప్రతి మోకాలను ఎదుట వంగును ప్రతి నాలుకై దేవుని స్తుతించునని సెలవిచ్చిన దేవా మీకు స్తోత్రములు. నీ క్రియల ఫలము చేత భూమి తృప్తి పొందుచున్నదని సెలవిచ్చిన దేవా నీకు స్తోత్రములు. నీవు కలగజేసిన వాటిలో భూమి నిండియున్నదని సెలవిచ్చిన దేవా మీకు స్తోత్రములు. నీవు భూతకాలమును నూతన పరచుచున్న దేవా నీకు వందనాలు. దేవా భూమిని దర్శించి తడుపుతున్న దేవా స్తోత్రములు. దేవుని నది నీళ్లతో నిండి ఉన్నదని సెలవిచ్చిన దేవా నీకు స్తోత్రములు. భూమి మొరకెత్తగా నీవి దాన్ని ఆశీర్వదించుచున్న దేవా నీకు స్తోత్రములు. భూమిని యెహోవా కృపతో నింపి ఉన్నవాడా నీకు స్తోత్రములు. భూమికి దాని సరిహద్దులను నియమించిన వాడవు నీవే తండ్రి, నీకు స్తోత్రములు. భూదిగంతములు సృజించిన దేవా నీకు స్తోత్రములు. ఆకాశమందు తన కొరకై మేడగదులను కట్టుకొని భూమి యందు పునాదులు వేయువాడా నీకు స్తోత్రములు తండ్రి. భూలోకమును కదలకుండా స్థిరపరచువాడా మీకు స్తోత్రములయ్యా. మహోన్నతుని దక్షిణ హస్తము మార్పు నొందేదని అనుటకు నాకు కలిగిన శ్రమయే కారణమని సెలవిచ్చిన దేవా స్తోత్రములు. మీ సంవత్సరముల సంఖ్య మితి లేనిదని ప్రభా మీరు సెలవిచ్చి ఉన్నారు ప్రభా, అందును బట్టి మీకు స్తోత్రములు. సంవత్సరమునద్దని దయా కిరీటమును ధరింపజేస్తున్న దేవా మీకు స్తోత్రములు. నీ జాడలు సారము వెదలుతున్న దేవా మీకు స్తోత్రములు. నీ యొద్ద జీవజలపు ఊట కలదని సెలవిచ్చిన ప్రభువా నీకు స్తోత్రములు. నీ న్యాయ విధులు మహాగాధములని సెలవిచ్చిన దేవా మీకు స్తోత్రములు. నీ ఆలోచనలు అతి గంభీరములని సెలవిచ్చిన ప్రభువా మీకు స్తోత్రములు. ఆహా, దేవుని బుద్ధి జ్ఞానములు బాహుల్యము ఎంతో గంభీరము ప్రభువా, అందును బట్టి స్తోత్రములు. నీ మహత్యము గ్రహింప శక్యము కాదు అని సెలవిచ్చిన ప్రభువా నీకు స్తోత్రములు. ఎవడను తెలుసుకొని మహత్తైన కార్యములను లెక్కలేవని అద్భుత క్రియలను చెయ్యువాడా మీకు స్తోత్రములు. విచారణ లేకుండానే బలవంతులను ఆయన నిర్మూలము చేయుచున్నాడని సెలవిచ్చిన దేవా నీకు స్తోత్రములు. నీ జ్ఞానమును శోధించుటకును అసాధ్యము కానిదైన ఉన్న ప్రభువా నీకు స్తోత్రములు. నీ మార్గములు అగమ్యములుగా మార్చిన ప్రభువా మీకు స్తోత్రములు. యెహోవా, నీ కార్యములు ఎంతో దొడ్డవని సెలవిచ్చిన దేవా మీకు స్తోత్రములు. నీ చర్యలన్నీ న్యాయములు, అవి యథార్థమైనవని సెలవిచ్చిన ప్రభువా మీకు స్తోత్రములు. మీ నీతి పర్వతములకు సమానమని సెలవిచ్చిన దేవా మీకు స్తోత్రములు. భూమి ఆకాశములకు పైగా ఉన్న నీ ప్రభావమును కొరకై మీకు స్తోత్రములు. నీ కృప ఆకాశమునంటుచున్నదని సెలవిచ్చిన దేవా మీకు స్తోత్రములు. నీ సత్య సందత్వము అంతరిక్షమునంటుచున్నది దేవా మీకు స్తోత్రములు.
నరులు నీ రెక్కల నీడను ఆశ్రయించుదని సెలవిచ్చిన దేవానికి స్తోత్రములు. దేవుని రథములు సహస్రములు సహస్రములు అని సెలవిచ్చిన దేవానికి స్తోత్రములు. మేఘములను తనకు వాహనముగా చేసుకుని గాలి రెక్కల మీద గమనము చేయుచున్నవాడా మీకు స్తోత్రములు. అరణ్యములో వాహనమెక్కి ప్రయాణము చేయుచున్న దేవా మీకు స్తోత్రములు. తెరను పరచినట్లు ఆకాశ విశాలమును నీవు పరచియున్న దేవా మీకు స్తోత్రములు. నక్షత్రముల సంఖ్య నియమించి ఉన్న దేవా నీకు స్తోత్రములు. నక్షత్రములను మరుగుపరచుచున్న దేవా నీకు స్తోత్రములు. భక్తులను శోధనల నుండి తప్పించు దేవా మీకు స్తోత్రములు. శిక్షలో ఉన్న వారిని తీర్పు తీర్చు దినము వరకు కావలిలో ఉంచుటకు సమర్థుడా మీకు స్తోత్రములు. మా హృదయము కంటే అధికుడై సమస్తమును ఎరిగి ఉన్న దేవా మీకు స్తోత్రములు. యోనా కంటే గొప్పవాడా మీకు స్తోత్రములు. సొలొమోను కంటే గొప్పవాడా మీకు స్తోత్రములు. అందరికంటే గొప్పవాడా మీకు స్తోత్రములు. దేవాలయము కంటే గొప్పవాడా మీకు స్తోత్రములు. సియోనులో యెహోవా మహోన్నతుడని సెలవిచ్చిన దేవా మీకు స్తోత్రములు. మాలో ఉన్నవాడు లోకములో ఉన్నవాడి కంటే గొప్పవాడని సెలవిచ్చిన దేవా నీకు స్తోత్రములు. మీ జ్ఞానముకు మితి లేదని సెలవిచ్చిన దేవా నీకు స్తోత్రములు. మీ దయ ఎంతో గొప్పదిగా ఉన్నందుకు మీకు స్తోత్రములు. సియోనులో యెహోవా మహోన్నతుడని సెలవిచ్చిన దేవా మీకు స్తోత్రములు. మాలో ఉన్నవాడు లోకములో ఉన్నవాడి కంటే గొప్పవాడని సెలవిచ్చిన దేవా మీకు స్తోత్రములు. మీ జ్ఞానమునకు మితి లేదని సెలవిచ్చిన దేవా మీకు స్తోత్రములు. మీ దయ ఎంతో గొప్పదిగా ఉన్నందును బట్టి మీకు స్తోత్రములు. మీ సౌందర్యము ఎంతో గొప్పదిగా ఉన్నందుకు మీకు స్తోత్రములు. నీవు ఎంతైనా నమ్మదగిన వాడవని సెలవిచ్చిన ప్రభువా మీకు స్తోత్రములు. యెహోవా మహాకృప గలవాడు అయిన దేవా మీకు స్తోత్రములు. మీ యొక్క ప్రభావము మహా గొప్పది అయి ఉన్న దేవా మీకు స్తోత్రములు. నీవు చూపిన కృప అధికమై ఉన్నందుకు మీకు స్తోత్రములు. పగటి వేళ తన కృపను కలగజేయుచు ఆజ్ఞాపించుచున్నవాడా మీకు స్తోత్రములు. నీ కృప జీవము కంటే ఉత్తమమని సెలవిచ్చిన ప్రభువా మీకు స్తోత్రములు. కృపను ఘనతయు అనుగ్రహించు దేవా మీకు స్తోత్రములు. దేవా నీ కృప ఎంతో అమూల్యమైనదని సెలవిచ్చిన దేవా మీకు స్తోత్రములు. దేవా నీ కృప నిత్యముండునని సెలవిచ్చిన దేవా నీకు స్తోత్రములు. మేము నిర్మూలము కాకున్నది మీ కృపను బట్టి ఏ ప్రభు అందును బట్టి మీకు స్తోత్రములు. అనుదినము నూతనముగా ఆయన వాత్సల్యత పుట్టుచున్నదని సెలవిచ్చిన దేవా మీకు స్తోత్రములు. కరుణ కటాక్షములను కిరీటముగా ఉంచియున్నవాడా మీకు స్తోత్రములు. అంతము లేని మీ కృప కొరకై మీకు స్తోత్రములు. నీవు చేసిన ఉపకారములన్నిటిని బట్టి మీకు స్తోత్రములు. ప్రభువా నీవు మహత్యమును ప్రభావమును ధరింపజేసి ఉన్న దేవా మీకు స్తోత్రములు. యెహోవా బలము ధరించి బలముతో నడుము కట్టుకుని ఉన్నాడని సెలవిచ్చిన దేవా మీకు స్తోత్రములు. వస్త్రము వలె వెలుగును నీవు కట్టుకుని ఉన్నవాడా మీకు స్తోత్రములు. నీతిని కవచముగా ధరించి ఉన్న దేవా మీకు స్తోత్రములు. రక్షణను శిరస్త్రాణముగా ధరించుకుని వాడా మీకు స్తోత్రములు. ప్రతి దండనను వస్త్రముగా చేసుకుని వాడా మీకు స్తోత్రములు. ఆసక్తిని పై వస్త్రముగా ధరించుకుని వాడా మీకు స్తోత్రములు. రెండంచుల ఖడ్గము గల వాడా మీకు స్తోత్రములు. వాయువులను తనకు దూతలుగాను చేసుకున్న దేవా మీకు స్తోత్రములు. ఆశ గల ప్రాణమును తృప్తిపరుస్తున్న దేవా మీకు స్తోత్రములు. ఆకలి గురిన వారి ప్రాణమును మేలుతో నింపి ఉన్నవాడా మీకు స్తోత్రములు. మీ వాక్కు పంపి బాగు చేయువాడా మీకు స్తోత్రములు. నా బాధల్లో నీ వాక్యము నెమ్మది కలిగించుచున్నదని సెలవిచ్చిన దేవా నీకు స్తోత్రములు. నీ ధర్మశాస్త్రమునందు ఆశ్చర్యమైన సంగతులను పరిశీలించటం బట్టి మీకు స్తోత్రములు. నీ ధర్మశాస్త్రమునందు ఆశ్చర్యమైనటువంటి సంగతులు నుంచినందుకై స్తోత్రములు. నీ మాట వలన నిరీక్షణ పుట్టించుచున్న తండ్రి మీకు స్తోత్రములు. నీ వాక్యమునను బ్రతికించిన దేవా మీకు స్తోత్రములు. యెహోవా నీ మాట చొప్పున మేలు చేసితివి, చేయుదువు చేయుచున్నావు, అందును బట్టి మీకు స్తోత్రములు. నీ వాక్యము నా పాదములకు దీపము, నా త్రోవకు వెలుగై ఉన్నది కాబట్టి మీకు స్తోత్రములు. నీ వాక్యము తెలివి లేని వారికి తెలివి కలిగిస్తు ఉన్నది నా తండ్రి, అందును బట్టి మీకే స్తోత్రములు. నీ మాట మిక్కిలి స్వచ్ఛమైనదని సెలవిచ్చిన దేవానికి స్తోత్రములు. నీ మాట సంతోషమును ఆనందమును కలగజేయుచున్నందుకు మీకు స్తోత్రములయ్యా. యథార్థముగా యథార్థముగా ప్రవర్తించు వారికి నీ మాటలు క్షేమ సాధకములు అని సెలవిచ్చిన దేవానికి స్తోత్రములు. నీ వాక్యము నమ్మదగినదియు పూర్ణ అంగీకారమునకు యోగ్యమునై ఉన్నందుకు మీకు స్తోత్రములు. నీ వాక్యము సజీవమై బలము గలదై ఉన్నందున మీకు స్తోత్రములు. నీ మాట అగ్ని వంటిది, బండలు బద్దలు చేయు సుత్తె వంటిదని సెలవిచ్చిన దేవా మీకు స్తోత్రములు. నీ నోటి మాట అగ్నిగాను చేసి ఉన్న దేవా నీకు స్తోత్రములు. యెహోవా వాక్యము యథార్థమైనదని, ఆయన చెయ్యినదంతయు నమ్మకమైనదని ఉన్నదని సెలవిచ్చిన దేవా మీకు వందనాలు. నీ ధర్మోపదేశము అపరిమితమైనది కాబట్టి మీకు స్తోత్రములు. నీతిని బట్టి ఉత్తరమిచ్చుచున్నావు తండ్రి, మీకు స్తోత్రములు. మీ కోపము నిమిష మాత్రము, మీ దయ ఆయుష్కాలమంతయు నిలిచి ఉండునని సెలవిచ్చిన దేవా మీకు స్తోత్రములు. ఎల్లప్పుడూ వాజ్యమాడువాడు కాదు, ఆయన నిత్యము కోపించువాడు కాడ
కృపలని సెలవిచ్చిన దేవానికి స్తోత్రములు. నీ యందు భయభక్తులు నిలుపునట్లు నీ యొద్ద క్షమాపణ దొరుకును గనుక మీకు స్తోత్రములు. నీ యొద్ద సంపూర్ణ విమోచన దొరుకును కనుక మీకు స్తోత్రములు. నీ రక్షణ నిమిత్తము నిన్ను స్తుతించుచున్నాము ప్రభువా, నీకు స్తోత్రములు. ఆకాశము విశాలమును సృజించిన వాడా మీకు స్తోత్రములు. అయా ప్రపంచములు నిర్మించిన వాడా మీకు స్తోత్రములు. భూమి ఆకాశములు సృజించిన వాడా మీకు స్తోత్రములు. వెలుగును కలగజేసిన వాడా మీకు స్తోత్రములు. ఆకాశ విశాలమును సముద్రములో ఉప్పును కలగజేసిన వాడా మీకు స్తోత్రములు. పుష్పములు ఫలములు దినుసులు కాయలు ఆకుకూరలు వీటి కొరకు వీటినిచ్చు చెట్లు వృక్షములు తీగల కొరకు మీరు సృజించిన వాటన్నిటిని బట్టి మీకు స్తోత్రములు. సూర్యుడు చంద్రుడు నక్షత్రముల కొరకు మిమ్మల్ని స్తుతించుచున్నాము తండ్రి, మీకు స్తోత్రములు. జలరాశులు జలచరములు మృగములు పక్షులు చేపల కొరకు మీకు స్తుతి స్తోత్రములు చెల్లించుకుంటున్నాము ప్రభువా. పక్షులు ఊరు ప్రాణులు జంతువులు అడవి మృగాల కొరకు మిమ్మల్ని స్తుతిస్తున్నాము తండ్రి. మట్టితో మనుషుని సృజించి వాని నాసిక రంధ్రముల్లో జీవవాయువును ఊది తగిన జతను నిర్మించిన వాడా మీకు స్తోత్రములు. నీవు నిర్ణయించిన కాలము కొరకు వర్షము కొరకు ఎండ కొరకు గాలి కొరకు ఉత్తర వాయువును కొరకు మీకు స్తోత్రములు చెల్లించుకుంటున్నామయ్యా. నదుల కొరకు వాగుల కొరకు చెరువుల కొరకు కోనేటిల కొరకు కలగజేసినందుకు మీకు స్తోత్రాలయ్యా. కొండల కొరకు మెట్టల కొరకు లోయల కొరకు గుట్టల కొరకు మైదానముల కొరకు బీట భూముల కొరకు శీతోష్ణ ప్రదేశముల కొరకు ప్రభువా ఉన్నవాడా అనువాడా మీకు స్తోత్రాలు చెల్లించుకుంటున్నాము తండ్రి. అడవుల కొరకు గుహల కొరకు నీటి మడుగుల కొరకు జల ఊటల కొరకు ఉప్పొంగు జల ఊటల కొరకు మందు వాయువులు ఈ ప్రకృతిని అంతటినీ కృపలో నింపినందుకై యెహోవా నామమునకే మహిమ కలుగునుగాక. ఆమేన్, ఆమేన్, ఆమేన్.